އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މުޖު އަނެއްކާވެސް ބައްދަލުކޮށްލީ ފިކުރީ އިންގިލާބުގެ އާ އެޕިސޯޑަކާއެކު. މި އެޕިސޯޑްގަ އަޅުގަނޑާއެކު މިއަދު ގެސްޓަކަށް މިއިނީ އަނެއްކާވެސް ވެލަޒީނީ. މި އެޕިސޯޑު މި ހާއްސަކޮށްލަނީ އަޅުގަނޑާ މިދިޔަ ހަފްތާ ތެރޭގަ ބައެއް ސިޔާސީ ބޭފުޅުން ރީޗް އައުޓް ކޮށްލާފަ އަޅުގަނޑު ކައިރި ބުނީ މި ސެޓް އޮފް ސުވާލުތައް ވެލަޒީނީއާ ހުށަހަޅަދެއްވަބަލާށޭ. އެއީ އެ ބޭފުޅުން ގަސްތުކުރާ ގޮތުގަ ވެލަޒީނީގެ މަސައްކަތުގަ މެރިޓް ހުރީމާ، އެ ބޭފުޅުން ބޭނުންވަނީ ފައިނޭންސިންއަށާ އެހެން ކަންކަމުގަ ހެލްޕްވާން. އެހެންވީމަ އެ ބޭފުޅުން ބޭނުންވީ މި ސުވާލުތައް ވެލަޒީނީއަށް ހުށަހަޅާ މީގެ ޖަވާބެއް ޕަބްލިކަށް ގެނެސްދޭ. އެހެން ފުރަތަމަ އަޅުގަނޑު މި ސުވާލުތައް ކިޔާލަދޭނަން. ފުރަތަމަ ސުވާލަކަށް މިއިނީ، ވެލަޒީނީގެ މަސައްކަތުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބެނިފިޓް ކުރާނީ ކޮން ގޮތަކަށްތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް މިއިނީ، ވަރަށް ގިނަ މީހުން އެބަ ބުނޭ އިންޑިވިޖުއަލް މީހަކަށް އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓަކަށް މައްސަލައެއް ނުހުށައެޅޭނޭ. މިއާ ދޭތެރޭގަ ކީކޭ ހެއްޔޭ ބުނަނީ؟ އަދި ކޮން ކޯޓަކަށް ހެއްޔޭ ދާން ތި އުޅެނީ؟ ތިންވަނަ ސުވާލަކަށް، އަނެއް، ޕަބްލިކް ކޮންފިޑެންސް ވެލަޒީނީގެ މަސައްކަތާ ދޭތެރޭގަ ބިލްޑް ކުރަން ކޮން މަސައްކަތްތަކެއް ހެއްޔޭ ކުރާނީ؟ ހަތަރުވަނަ ސުވާލަކަށް މިއޮތީ، ވެލަޒީނީގެ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭނީ ކޮން ގޮތަކުންތޯއޭ؟ ފަސްވަނަ ސުވާލަކަށް މިއޮތީ، މަސައްކަތުގެ ޕްރޮގްރެސް ރިޕޯޓްތައް ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ ހަވަނަ ސުވާލަކަށް މިއޮތީ، ވެލަޒީނީގެ މަސައްކަތުގަ ވެލަޒީނީ އޯގަނައިޒް ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ ޓީމް ބިލްޑް ކޮށް، ޓީމް އޯގަނައިޒް ކުރާނީ ކިހިނެއް ހެއްޔޭ؟ އަދި ވެލަޒީނީގެ މަސައްކަތް އެކްސިކިއުޓް ކުރާ އޮފީސް ރާވާ ހިންގާނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ ދެން ހަތްވަނަ ސުވާލަކަށް މިއޮތީ، what is the realistic timeline؟ މި މަސައްކަތް ކޯޓަށް ހުށަހަޅަން ކޮބާ ހެއްޔޭ ރިއަލިސްޓިކް ޓައިމްލައިނަކީ؟ އަށްވަނަ ސުވާލަކަށް މިއޮތީ، ކުރިމަތީގަ ހުރި ޕޮޓެންޝަލް އޮބްސްޓެކަލްސްތަކަކީ ކޮބާ ހެއްޔޭ؟ ދެން ނުވަވަނަ ސުވާލަކީ، މި އޮބްސްޓެކަލްތައް އޯވަކަމް ކުރަން ރޭވިފަ އޮތީ ކޮން ގޮތްގޮތަކަށް ހެއްޔޭ؟ ދެން 10 ވަނަ ސުވާލަކަށް މިއޮތީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ވެލަޒީނީގެ މަސައްކަތަށް ފައިނޭންސް ކުރާ މީހުންނާ ވެލަޒީނީއާ ދޭތެރޭގަ މި އިތުބާރު އުފައްދަން ކޮން ކަންކަމެއް ހެއްޔޭ ކުރާނީ؟ އެހެންވީމަ ފުރަތަމަ ސުވާލަށް ސީދާ ގޮސްލަމާ. އެހެންވެ ފުރަތަމަ ސުވާލަކީ، ވެލަޒީނީގެ މަސައްކަތުން ރައްޔިތުންނަށް މަންފާ ކުރާނީ ކޮން ގޮތަކަށްތޯ ކިޔާދެއްވާ. ވެލަޒީނީ މި ކުރާ މަސައްކަތަކީ ގާނޫނު އަސާސީގެ 285 ވަނަ މާއްދާ އެ ބުނާ މިނިވަން މުސްތަގިއްލު ފަނޑިޔާރުގެ، އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ގާނޫނު އަސާސީން ކަށަވަރު ކޮށްދީފަ އޮތް ހައްގެއް، ދިވެހިރާއްޖޭގެ ދައުލަތް، އަމާން ދައުލަތެއް ދިވެހިރާއްޖޭގަ އުފެއްދުމަށް ދިވެހިރާއްޖޭގަ ގާއިމް ކުރަން ޖެހޭ އެއް މުއައްސަސާ، އެއީ މައިގަނޑު މުއައްސަސާ. ޑިމޮކްރަސީ ބިނާކޮށްފަ ހުންނައިރު ތިން ތަނބު މި އިންނަނީ، މައި ތަނބު މި އިންނަނީ ފަނޑިޔާރުގެ. އެ ފަނޑިޔާރުގެ ރާއްޖޭގަ އުފެދިފަ ނެތުމުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިހާރު ވަރަށް ގިނަ އަހަރުތަކެއް ވެއްޖެ މި ޑިމޮކްރަސީގެ ވާހަކަ ދައްކާ މަގުމައްޗަށް މީހުން ނިކުތް ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ހަގީގަތުގަ މި ދަނީ ހަމަޖެހުމެއް ނެތި. ފަނޑިޔާރުގެ އަބަދުވެސް މައްސަލަޔަކީ. ނިކުތީ ފަނޑިޔާރުގެ ހޯދަން، ފަނޑިޔާރުގެ ނުލިބުނު، މިހާރު މި އުޅެނީ އަނެއްކާ ފަނޑިޔާރުގެ މައްސަލަތައް ހުރެގެން. ވެލަޒީނީ މި ކުރާ މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ލިޔެ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދީފަ އެ އޮތް އަދުލުވެރި، އިންސާފުވެރި ފަނޑިޔާރުގެ ގާނޫނު އަސާސީ އެ ބުނާ ގޮތަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހޯދަދިނުމުގެ މަސައްކަތް. އޭގެން ރާއްޖޭގެ ރައްޔިތުންނަށް ކުރާނެ މަންފާޔަކީ މިހާރު އެތައް އަހަރަކަށް ދެމިގެން މި ހިނގާ ސިޔާސީ ކޯޅުންތައް މަގުމައްޗަށް ނިކުމެ ފްރީ ފްރީ ގޮވުމާ، ހަޅޭއްލަވައިގެން، އަޑުގަދަކޮށްގެން، ތިމަންމެން ރައްކާތެރިކަން ހޯދުމަށް މިއުޅޭ ގޮތްތައް ހުއްޓުމަކަށް ގެނެސް، ދާއިމީ ހައްލެއް ދިވެހިރާއްޖެއަށް ލިބިދިނުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އުއްމީދުކުރި، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ލިޔެ އެ އޮތްކަމަށް ދުނިޔެ މިހާރު ދެކޭ ހަގީގީ ނިޒާމު ރާއްޖޭގަ ގާއިމްވުން. Right. Thank you for that. ދެވަނަ ސުވާލަކީ، ވަރަށް ގިނަ މީހުން އެބަ ބުނޭ އިންޑިވިޖުއަލް މީހަކަށް އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓަކަށް ނުދެވޭނެއޭ މައްސަލައެއް ހިފާ. އެހެންވެ މިއާ ދޭތެރޭ ކީކޭހޭ ބުނަނީ؟ އަދި ކޮން ކޯޓަކަށް ހެއްޔޭ ދާން ގަސްތު ކުރަނީ؟ އިންޑިވިޖުއަލް މީހެކޭ ތިޔަ ބުނާ ތަންކޮޅުގަ މީގަ މި ވެލްޒިނީ ގާނޫނު އަސާސީގެ 285 ވަނަ މާއްދާގެ މަސައްކަތުގަ އާއްމު ރައްޔިތުން ދެކިގެން ނުވާނެ އިންޑިވިޖުއަލް ފަރުދެއް ގޮތަކަށް ވެސް، އެކްޓިވިސްޓެއް ގޮތަކަށް ވެސް. ސަބަބަކީ، ވެލްޒިނީއަކީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ސްޓޭޓް އޮފިޝަލްއެއް އިން ޓްރާންސިޝަން، ޕަބްލިކް އޮފީސް ހޯލްޑަރ އިންޑިޕެންޑެންޓް. އެއީ ގާނޫނީ ގޮތުން އިނގެން އޮންނަ ކަމެއް. އެ ގާނޫނީ ވާހަކައެއް މި ބުނީ. ސިޔާސީ ގޮތުން މީހުން މި ބަލަނީ އާ އޭނަޔަކީ ނަޝީދު މީހެއް، އޭނަޔަކީ ޔާމީނު މީހެއް، އޭނަޔަކީ މީނަ މީހެއް. މިގޮތްގަ ޖެހެނީ އަހަރުމެން ދުރުވެލަން އިނގޭ މި ގާނޫނު އަސާސީ އައުމުން. އެހެންވީމާ، ވެލްޒިނީ މި މައްސަލައިގެ ވާހަކަ މި ދައްކަނީއެއްވެސް، އަދި މި މައްސަލަ ހިފައިގެން ކޯޓަށް ދާން ގަސްތު ކުރަނީއެއްވެސް، ފަރުދެއް، ޕްރައިވެޓް ޕާސަން، އިންޑިވިޖުއަލްއެއް ހިފައިގެން ދާ މައްސަލައެއް ގޮތަކަށް ނޫން. އަދި ވެލްޒިނީއަށް ލިބިފަ ހުރި ކަންތައް، އަނިޔާތަކެއްގަ ވެލްޒިނީ ޝަކުވާ އުފުލާ، ވެލްޒިނީ އެކަމުގަ ބަދަލު ހިފާ އެ ވިސްނުމަކުން ނޫން. އެކަހަލަ އެއްވެސް ކަމެއް ނުކޮށް، ވެލްޒިނީއަށް ކޯޓެއް ނެތުމުން އިންސާފު ނެތްކަން ބަލައިގަނެގެން، އެހުރި ނާމާން މާހައުލުގަ ދިރިއުޅެމުން މި ދިޔައީ ހަމަ މި ވާހަކަ ދައްކަމުން. އެހެންވީމަ މިވަގުތު ވެލްޒިނީ މި ވާހަކަ ރައްޔިތުންނާ މި ދައްކާ އާއްމު ޕަބްލިކް އިޝޫއަކަށް މި ހެދީ ވެސް ފުރަތަމަ މީ ވެލްޒިނީގެ އަމިއްލަ ކަމެއް ނޫން ވުމުން، ފަރުދީ ކަމެއް ނޫން ވުމުން. ސޯ، އެ ދައްކާ ވާހަކަ އެ މީހުން، ގިނަ މީހުން އެ ބުނާ ވާހަކަޔަކީ އެއީ މިހާރު އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓުގެ ޖުރިސްޑިކްޝަން ބަލައިފިއްޔާ، އޭގަ މި ހުންނަނީ ހަނގުރާމަވެރި ގައުމެއްގަ ކޮންމެސް އެއްބަޔަކު އަންނާނެ ކަމާ މިކަހަލަ ކަންތައް. އެހެން ނަމަވެސް، ރާއްޖޭގަ ދިމާވެފަ މިއޮތް ގޮތަކީ، ވެލްޒިނީ މިހާރު މި ބުނަނީ، މުޅި ދައުލަތުގެ ފަރާތުން، ދައުލަތުގެ ވެރިންނޭ ކިޔާ ތިބި އެންމެން ގުޅިގެން، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ދެކޮޅަށޭ މި ހިމޭން ބަޣާވާތް ކޮށްފަ މިއޮތީ. މިހާތަނާ ޖެހެންދެން، 2016 ވަނަ އަހަރުގެ ޖޫން މަހާ ޖެހެންދެން، މޯލްޑިވިއަން ޔުނައިޓެޑް އޮޕޮޒިޝަން އުފައްދާންދެން، ވެލްޒިނީ ވާހަކަ ދައްކަމުން ދިޔައީ ނަޝީދުގެ ނަން ނުލާ، އެހެން މީހުން ކުރި ބަޣާވާތެއް ކަމާ، ނަޝީދު ހަމަ މިކަމުގަ ގޮތެއް ނެތިފަ ހުރީ ކަމަށް. އެ ވިސްނުން އެއީ އާއްމުން ތެރޭގަ އޮންނަ ވިސްނުން. އެ ވިސްނުމަށް ބުރަ ދީގެން ނަޝީދުއަށް ގޮތެއް ނެތިފަ، ފަނޑިޔާރުގެ ގެއްލިފަ، އެ މައްސަލަޔަކަށް ނުވެފަ، މިހެން ވެއްޖިއްޔާމުން އެ ގެއްލުނީކީއެއް، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިހާތަނަށް ކުރި ހުރިހާ މަސައްކަތެއްގެ ނަތީޖާ އެ އެއްލާލެވުނީ. އެކަމަށް ޖާގަ ނުދީ ވެލްޒިނީ މަސައްކަތް ކުރީ ނަޝީދުއަށް މަގުފަހިކޮށްދޭ، ނަޝީދުއަށް ޖާގަ ދައްކަން މި ސިޔާސީ ކަންތަކުން ބޭރުން މިކަން ރަނގަޅު ކުރެވޭނެ ގޮތްގޮތް. އެއީ ގާނޫނީ ކަމެއް. ގާނޫނު އަސާސީ ބުނާ ފަނޑިޔާރުގެ އެޅުން. އެކަން ގާނޫނީ ކަމެއް. ދިވެހިރާއްޖޭގެ ކޯޓުތަކާ ބެހޭ މައްސަލައެއް ވުމުން ދިވެހިރާއްޖެއަކު ނުހުންނާނެ އެހެން ކޯޓެއް މި ހިފައިގެން ދާކަށެއް. އެއީ މިކަން ދިމާވި ގޮތް. ދެން ދާން ހުރީ އިންޓަރނޭޝަނަލް ކޯޓު. އިންޓަރނޭޝަނަލް ކޯޓަށް އޭރުވެސް މި މައްސަލަ ގެންދަން ހުރީ މުހައްމަދު ނަޝީދު. އިނގޭ؟ މުހައްމަދު ނަޝީދު އެ މައްސަލަ އިންޓަރނޭޝަނަލް ކޯޓަށް ނުގެންގޮސް، އެއީ ނުވާ ކަމެއް ކަމަށް ހެދުމުން، އާއްމު ރައްޔިތުންނަށާ ދުނިޔެއާ އެންމެނަށް މިހާރު މި ފެންނަނީ އެއްކަލަ ވެލްޒިނީ މީ މޮޔަ މީހެއް ގޮތަށް. ވެލްޒިނީ މި ދައްކަނީ ހުއްޖަތެއް ނެތް ވާހަކަ ކަމަށް. މިހާރު މީ ނިމިފަ އޮތް ކަމެއް ކަމަށް. އެހެން ނަމަވެސް، އެއީ ނިމިފަ އޮތް ކަމަކަށް ވެގެންނެއް ނުވާނެ. އެއީ ގާނޫނު އަސާސީ އެބަ ބުނޭ މިނިވަން ފަނޑިޔާރުގެއެކޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތަކަށެއް އަދި މިނިވަން ފަނޑިޔާރުގެއެއް ނުފެނޭ. އެހެންވީމަ އެބަ ހުރި ޝަކުވާތައް އަނެއްކާ ކޮމަންވެލްތާ ތަންތާވެސް ގޮސް މި ދައްކަނީ ފަނޑިޔާރުގޭގެ ވާހަކަ. ވެލްޒިނީ މި ބުނާ އެއްޗަކީ ކަމުގަ ދާން ހުރީ ކޯޓެއް. އިންޓަރނޭޝަނަލް ކޯޓެއް. އިންޓަރނޭޝަނަލް ކޯޓު ކިޔާއިރު އެބަހުރި ތަފާތު ތިން ކޯޓެއް. އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓް މީ ބަޣާވާތްތަކާ ކަންކަން ގެންދަ ހައްލެއް ނެތިއްޔާމު ނޫނިއްޔާ ގައުމެއްގަ ދައުލަތް ގެއްލި ގާނޫނުގެ ބޭރުން ދައުލަތެއް ހިފައިފި ނަމަ، ސަރުކާރެއް ވައްޓާލައިފި ނަމަ، މިޒާތު ކަންތައްތައް ގައުމުތެރެއިން ބެލެން ނުހުންނަ ކަންތައްތައް ގެންދާނީ ދައުލަތުގެ ފަރާތުން އެކަމުގަ އުޅޭނެ ކޮންމެސް އެއްބަޔަކު އިދިކޮޅު ހަދާ. އެމީހުން އެ ހިފައިގެން ދާން އޮންނަ ކޯޓެއް އެއީ އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓް. ދެން އެބަހުރި އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސް. އެއަށްވެސް ހުށަހެޅޭނެ މިކަހަލަ ގައުމުތަކުގަ އުފެދޭ މައްސަލަތަކާ ސުވާލުތަކުގެ ވާހަކަ. އަދި ހަމަ ދަ ހޭގުގަ ހުރި ތިން ކޯޓު މި ކިޔަނީ. އަދި އެބަހުރި އިންޓަރނޭޝަނަލް ކޯޓް އޮފް އާބިޓްރޭޝަން. އިންޓަރނޭޝަނަލް ކޯޓް އޮފް އާބިޓްރޭޝަންއަކީ ދައުލަތަކާ ފަރުދަކާ ދޭތެރޭ އުފެދޭ މައްސަލައެއްގަ ފަރުދަކަށް ދެވޭނެ ކޯޓެއް. އިނގޭ؟ އެހެންވީމަ މި ހުރި އޮޕްޝަންސް މިހާރު މިތާގަ ހުރި. މި ސާފުކޮށް ނެތްކަމެއްގަ ބަލަން ޖެހޭނީ ހުރި އޮޕްޝަންސާ މިކަމުގަ އޮތީ ކިހިނެއްތޯ. މިހާރު މީގަ ވާގޮތަކީ ވަރަށް ގިނަ މީހުން މިތިބީ ބަލައިގަނެގެން ކޯޓެއް ނޭޅުނޭ، ދެން މިކަން މި ދިޔައީއޭ. ވެލްޒިނީ މި ބުނެދޭން އުޅޭ ވާހަކަޔަކީ 7 އަހަރު ވެސް މި ކިޔާ ވާހަކަޔަކީ ގާނޫނީ ކަމެއް. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ލިޔެ ވަކި ގޮތަކަށް ފަނޑިޔާރުގެ ބިނާކޮށް، ފަނޑިޔާރުން މިނިވަންކޮށް، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންނަކީ އެހެން މީހެއްގެ ނުފޫޒެއް ނެތި ފަނޑިޔާރު ކަމުގެ ޒިންމާ މިނިވަން މުސްތަގިއްލުކަމާއެކު އުފުލޭނެ ބައެއް ކަމުގަ ކަށަވަރުކޮށްދިނުން އޮތީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް. އެކަން ނުވެ ފަނޑިޔާރުގެ އޮތީ ރައްޔިތުންނަށް ގެއްލިފަ. ފަނޑިޔާރުގެ ގެއްލުން އެއީ ސަރުކާރެއް ވައްޓާލުމަށްވުރެ މާ ބޮޑު ބަޣާވާތެކޭ ވެލްޒިނީ ބުނެދޭން މިއުޅެނީ. އެއީ ބަޣާވާތުގެ މިއަންނަނީ ތަފާތު މިންތަކެއް. އެއީ ސަރުކާރު ވައްޓާލާ ބަޣާވާތެއް. ސަރުކާރެއް އުފެދިފަ މިއޮންނަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ ދަށުން 5 އަހަރުގެ ދައުރަކަށް. ސަރުކާރެއް ވައްޓާލައިގެން އެންމެ ދިގަށްވެސް އެ ދެންމޭނީ އަނެއްކާވެސް 5 އަހަރަށް. އެ ހަމަ ބަދަލުކުރުމުގެ ފުރުސަތު އޮންނާނެ. އިންތިހާބަކަށް ގޮސްގެން ރައްޔިތުންނަށް އަނެއްކާވެސް އާ ސަރުކާރެއް އުފެއްދޭނެ. އެހެން ނަމަވެސް ފަނޑިޔާރުގެ ގެއްލުމުން އާ ފަނޑިޔާރުގެ އުފެއްދުމުގެ ފުރުސަތެއް ދެނެއް ނޯންނާނެ. އެކަން އެ ވީ ކިހިނެއްތޯ ބަލާ އެކަން ބަދަލުކުރުން ފިޔަވާ. Do you understand me? މި ގެންދެވޭ. އެއީ މައިގަނޑު މައްސަލަޔަކީ. އެހެންވުމުން ފަނޑިޔާރުގެއަކާ އިންޓަރނޭޝަނަލް ގާނޫނު މިކަމަށް ހެދިފަ ނެތުމުން އަހަރުމެން ރައްޔިތުންނަކަށް އެކަން ބަލައެއް ނުގަނެވޭނެ. އެހެން ނުވާނީ. ވެލްޒިނީ މި ހަވާލުވީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފަރާތުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއިން ހޯދާފަ އޮތް ފަނޑިޔާރުގެ އެމީހުންނަށް ކަށަވަރުކޮށްދޭ. ހަވާލުވި މީހާޔަކަށް ނުބުނެވޭނެ މަށަށް ގެއްލިއްޖެޔޭ ދެން ނެތޭ ގާނޫނެއް. އެ ހަވާލުވާ މީހާގެ ކަމަކަށް ވާނީ ގާނޫނު ހޯދުން ނޫނިޔާ ގާނޫނު މަގެއް ހޯދުން. ހަގީގަތުގަ ވެލްޒިނީއަށް މިވަގުތު މިފައްތަރަށް މި ވެއްޓުނީ އަނެއްކާވެސް މުހައްމަދު ނަޝީދު ޚިޔާނާތްތެރިވުމުން. އޮގަސްޓު 2010ގަވެސް މުހައްމަދު ނަޝީދު އެއްވެސް ބަހެއް ނުބުނެ ފިލާ އިނދެ ދިޔައީ މެޖޯރިޓީއާ އެއްކޮށް ޑީލްއަކަށް. ދެން 2012ގަވެސް ހަމަ ފަނޑިޔާރު ގޭގެ ވާހަކަ ނުދައްކާ ދެއްކީ އޭނަ ވެރިކަމުން ބޭލި ވާހަކަ އެކަނި. ފަނޑިޔާރުން ގޯސް ވާހަކަ، އޭނަ ފަނޑިޔާރުގެ ރަނގަޅު ކުރަން އަބްދުﷲ މުހައްމަދު ހައްޔަރު ކުރި ވާހަކަ. އެއީވެސް ވަރަށް ގޯސް ވާހަކައެއް. ރައީސަކަށް ނުބެހެވޭނެ ކަހަލަ ކަންތަކަކާ. މީގަ ދިމާވެގެން މިއުޅޭ ކަމަކީ ރައްޔިތުން މި ސުވާލު ކުރަން ޖެހެނީ ކީއްވެތޯ ދައުލަތުގެ ވެރިޔާ ދައުލަތުގެ ނިޒާމު ބޭނުންކޮށްގެން މިކަން ރަނގަޅުކުރަން އިސްވެ ކަމެއް ނުކުރީ؟ ކީއްވެތޯ ވެލްޒިނީ 23 ފެބްރުއަރީ 2010ގަ ފުރަތަމަ ރައްޔިތުންގެ މަޖިލީހަށް ޝަކުވާ އުފުލުމުން އެކަން ބެލިފަ ނެތީ؟ މިކަންކަން ބަލައިގެން މިމިންގަނޑުން އައިސް ވެލްޒިނީއަށް ޖާގަ މި ހޯދެނީ، އަނެއް ދައުވާ އުފުލަން އިންޓަރނޭޝަނަލް ކޯޓުން އެބަ ޖެހެޔޭ މި މައްސަލަ ބަލަން ޖާގަ ހޯދަދޭ، އެޑްމިޝަން. އެޑްމިސިބިލިޓީ ހޯދަން ވެލްޒިނީ ބޭނުންކުރަން ހުރި ޕަވަރުތަކަކީ އެއީ. އަނެއްކަމަކީ ވެލްޒިނީއަށް ސާފުކޮށް ސާބިތު ކޮށްދެވޭނެ ވެލްޒިނީ މިކަމަށް ސަމާލުވެ، ހިމޭން ބަޣާވާތެއް ކުރާނެ ކަމަށް ނަޝީދަށް ވޯނިން ދިނިންކަން. ދިން ފަހުން ނަޝީދު ވެލްޒިނީ އެތަނަށް އައްޔަނުކޮށް، ވެލްޒިނީގެ މަސައްކަތަށް އެހީތެރިކަމެއް ނުވިތާގާ، ވެލްޒިނީއަށް މަލާމާތްކޮށް، ވެލްޒިނީއަކީ އެކަނި ކަމެއްގަ އުޅޭ މީހެއްކަމަށް އާއްމުންނަށް ދެއްކި. ވެލްޒިނީގެ އަމިއްލަ ބޭނުމެއްގަ ވެލްޒިނީ ބޭނުންގޮތް ނުވެގެން އުޅެނިއްޔޭ. ވެލްޒިނީއަކީ ހަމައެކަނި މީހާ ކަންނޭނގެ ގައުމުގަ ކަންތައްތަކާ ވާހަކަ ދައްކާ އަމިއްލަ ގޮތެއް ނުކިޔާ މީހާ. ވެލްޒިނީ ހަމައެކަނި ކިޔަނީ ގާނޫނު އަސާސީގެ 285 ވަނަ މާއްދާ. ސާފުކޮށް ޖަވާބު ދެވޭނެ ސުވާލެއް ނޫން މުޖޫ. މި ސުވާލުގެ ޖަވާބަކަށް ބުނެވެން އޮތީ ތިން ކޯޓު އެބަހުއްޓޭ މިތާގަ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ކަމެކޭ ވެލްޒިނީއަށް މިކަމުގަ ކުރިއަށް ހިނގައިގަނެވޭނެ ގޮތަށް ވެލްޒިނީގެ ފަހަތަށް ވަދެ ވެލްޒިނީއަށް ބާރު ދިނުން. ވެލްޒިނީ ހަވާލުވީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކަނޑައަޅާ ގާނޫނު އަސާސީގަ ލިޔެފަ ހުރި މިނިވަން މުސްތަގިއްލު ގާޑިއަންސް އޮފް ކޯޓްސް. އެ ގާޑިއަންސްގެ ދައުރަކީ ރައީސް ވެސް ކޯޓާ ބެހުނަ ނުދިނުން. ރައްޔިތުން މިހާރު ގަބޫލުކުރަންވީ ވެލްޒިނީ މީދީ ގޮތުގަކަން، ގާނޫނުގެ ހަމައިގަކަން، މުހައްމަދު ނަޝީދު ހިޔާނާތްތެރި ވުމުން ވިޔަސް ދޫ ނުކުރާންކަން، ޕީއެޗްޑީ ދޫކޮށް، ވެލްޒިނީ މިއަދު މި ހާލުގަ މީނީ. ވެލްޒިނީއަށް އޮތް ފުރުސަތު، މި އަންލިމިޓެޑް ބަޖެޓު ވެލްޒިނީއަށް އޮތް އޭރުގަ، ޕީއެޗްޑީ ހަދަން ހުރިއިރުގަ ވެލްޒިނީއަކަށް ކުޑަވެސް ދަތިކަމެއް ނާދެ. ފައިސާގެ ދަތިކަމެއް ނެތް. ދެއްވި ފައިސާގެ އިތުރުން ވެސް ވެލްޒިނީ ބޭނުންވި ކަންތައްތަކަށް ފައިސާ ދެއްވާ ގޮތަށް ހުރިހާ ކަމެއް ހުރީ ބަރާބަރަށް. މެޑަމްއާ ފައިސާ ދެއްވަމުން ދިޔަ ހުރިހާ ބޭފުޅުންގެ އާއިލާތަކުގެ ލޯބި ވެލްޒިނީއަށް ހުރީ ލިބިފަ. މި ހުރިހާ އެއްޗެއް ހުރި އިރު، އެކަންކަން މި ގެއްލެނީކަން ވެލްޒިނީ މީގާ ނަޝީދު ފޮރުވަން އަނެއްކާ އެމްޔޫއޯ ހެދީމާ އެއާ އިދިކޮޅު ވެލްޒިނީ ހަދާފި ނަމަ، އެކަން އިނގި ހުރެ އެހެން ނަމަވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށާ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށް ހިޔާނާތްތެރި ވާ ވެލްޒިނީއަށް ނުކެރިގެން ވެލްޒިނީ ނިންމީ އެންމެ ރަނގަޅޭ. އެކަނި މިކަމާ އުޅޭނީއޭ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ވާހަކަ ދައްކާނީއޭ، ރައްޔިތުންގެ އެހީތެރި ކަމުގަ ރައްޔިތުންނާ އެކު ދިޔުމަށް. ދެން ފަރުދެއް ކިޔާއިރު އަދި ބުނެލާނެ އެކައްޗެއް. މުހައްމަދު ނަޝީދަކީ ވެސް ހަމަ ފަރުދެއް. މުހައްމަދު ނަޝީދު ފަރުދަކަށްވުރެ ބޮޑު މިވަނީ އޭނަގެ ފަހަތުން އޭނަގެ ކަންތައްތަކަށް ތާއީދުކުރަން ބަޔަކު އަޑު އުފުލުމުން. ހަމަ އެފަދައިން މިވަގުތު ދިވެހިރާއްޖޭގެ އޮތް ހާލަތުގަ ވެލްޒިނީ މިކުރާ ދައުވާޔަކީ ދިވެހިރާއްޖޭގެ ދައުލަތް މިވަނީ ވަގަށް ނަގާފައޭ. ދިވެހިރާއްޖެއަކު ގާނޫނީ ސަރުކާރެއް މިވަގުތަކު ނެތޭ. ދިވެހިރާއްޖެއަކު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް ގާނޫނީ ސަރުކާރެއް އުފައްދާނެ ނިޒާމެއް ނެތޭ. ދިވެހިރާއްޖޭގަ އިންތިހާބެއް ބޭއްވިޔަސް އެ އިންތިހާބެއް ހިނގަމުން މިދަނީ ގާނޫނާ ހިލާފު ނިޒާމެއްގެ ތެރޭންނޭ. އެ އެ އިންތިހާބެއް ނުބެލެހެއްޓޭނެޔޭ. ދިވެހިރާއްޖެއަކު ނެތޭ ފްރީ އެންޑް ފެއާ އިންތިހާބަކަށް ޖާގައެއް. ދިވެހިރާއްޖެއަކު ނެތޭ ލެވެލް ޕްލެއިން ފީލްޑެއް. ޕޮލިޓިކްސްއަށް ވަންނަން ބޭނުންވާ މީހުންނާ ރާއްޖޭގަ ތިބި ކަމަށް އެކަށޭނަ އިލްމީ މީހުން، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރަން އެދިތިބި މީހުންނަށް މަސައްކަތްކޮށް ހިދުމަތް ކުރެވޭނެ ޖާގައެއް ނެތޭ. ސޯ، ފަރުދެއްގެ ގޮތުގަ ވެލްޒިނީއަކަށް ހިފައިގެން ގޮހެއް މިކަމެއް ނުކުރެވޭނެ. އެހެންވީމާ، ފަރުދެއް ނޫން މި ދަނީ، މި ދަނީ Guardian of Courts, member of Judicial Service Commission, appointed in transition under Constitution Article 158H އަލިފް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މެމްބަރު. ވެލްޒިނީ މި މައްސަލަ އުފުލާއިރުގަ، ވެލްޒިނީ މި މައްސަލާގަ ބައިވެރިޔަކަށް ހުންނާނެ ޝޭޚް ޝުޢައިބް ޢަބްދުއްރަޙްމާން. އެއީ ޝުޢައިބުއާ އެކު މިހާރު މިވަގުތު ވެލްޒިނީ ގުޅުންތަކެއް ހުރެގެން މަސައްކަތް ކުރާތީއެއް ނޫން. އެއީ ޝުޢައިބު ވެލްޒިނީއާ އެކު އެއްވެސް ކަމެއްގަ ސިޔާސީ ވެރިންނަށް ދޫނުދީ، ސާފުކޮށް، ގާނޫނު އަސާސީގެ މަގުގަ ބަސް ބުނަމުންދިޔަ ކޮމިޝަން ތެރޭގަ. އަދި ވެލްޒިނީ ވަރުބަލިވެގެން ނުދިޔަ ދުވަހު ވެލްޒިނީ ނެތުމުން ޝޭޚް ޝުޢައިބު ޢަބްދުއްރަޙްމާނު 28 ޖުލައި 2010ގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބުނެދިނީ، ޢަބްދުﷲ މުޙައްމަދު ދާއިމީ ކުރަން ކޮމިޝަން ތެރޭގަ ހިނގާދިޔަ ޖަރީމާތައް ވެސް. ވެލްޒިނީއެއް ނޫން އެ ވާހަކަ ދެއްކީ އާއްމުކޮށް ނިކުމެ. ޝޭޚް ޝުޢައިބު ޢަބްދުއްރަޙްމާނާ ވެލްޒިނީއާ ދެމީހުން ވެސް ރައްޔިތުންނަށް ހާމަކޮށްދޭތޯ ބެލިން، ދިވެހިރާއްޖޭގަ ގާނޫނު އަސާސީ ބުނާ، އިސްލާމީ ޝަރީޢާ ބުނާ ފަނޑިޔާރުގެއެއް ނެތްކަން. ފަނޑިޔާރުގެ ވަގަށް ނެގުމުގެ ވައްކަމެއް މިހާތަނަކަށެއް ދުނިޔޭގައެއް ނެތް ހިފިފައެއް. ނުހިނގައެކޭ ނޫން، އެބަހުރި ހިނގާފަ. އެންމެ ރަނގަޅަށް ހިނގާފަ މިއޮތީ 20 ވަނަ ގަރުނުގަ ހިޓްލަރ. ހިޓްލަރ ކަމަކީ މުޅި ނިޒާމު، މުޅި ދައުލަތް އޭނަގެ އަތްމައްޗަށް ގެންދިޔައީ ވައިމާ ރިޕަބްލިކް އުފެއްދުމާއެކު، އެޔަށް އަކުރަކަށް ބަދަލެއް ނުގެނެސް، މި ރާއްޖޭގަ މި ހިނގާދިޔަ ގޮތަށް އެކި އެކި މުއައްސަސާތައް ފާޑު ފާޑު މީހުންނާ އެއްޗިހިލާ، އެމީހުންނަށް ނުފޫޒު ފޯރުވޭ ގޮތަށް، ކީކޭ ކިޔާނީ، ބިނާކޮށްގެން ގާއިމް މި ކުރަނީ އެގޮތަށް. ރާއްޖޭގަ ކޮށްފަ މިއޮތީ އެ ޒާތު ކަމެއް، ވަރަށް ހަޑި ހުތުރު ބަޣާވާތެއް، ވަރަށް ލަދުވެތި ކަމެއް. އެހެން ނަމަވެސް މިކަން ސިއްރުކޮށްފިއްޔާމުން ދެނެއް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް ކުރެވޭކަށް ނެތް. ތަންކޮޅެއް ދިގުކޮށް މި ކިޔަނީ، ހުއްޓާލާނަން. އެކަމު އެއްވެސް ހައިސިއްޔަތެއްގަ ވެލްޒިނީގެ އަމިއްލަ ކަމެއް ނޫން މީކީއެއް. މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ކަމެއް. ޝުކުރިއްޔާ for that. ތިންވަނަ ސުވާލަކީ، how are you going to build public confidence in your work? ތި ސުވާލު އިނގޭނީ ޕަބްލިކަށް. ވެލްޒިނީއަށް ބުނެވޭނީ، 26 ޖުލައި 2009ގަ ވެލްޒިނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އައްޔަނު ކުރި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް ވެލްޒިނީ އެއްވެސް ކޮޅަކަށް ޖެހި ނުލާ މި ހުރީ ގާނޫނުއަސާސީގެ 285 ވަނަ މާއްދާޔާ މިނިވަން ފަނޑިޔާރުގެ ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމަށް ކުރެވެން ހުރި މަސައްކަތް ކުރުމުގައި. ދެން ވެލްޒިނީ 2009، 10ގަ މަސައްކަތް ކުރިއިރު، އެ މަސައްކަތް ކުރީކީއެއް އެމްޑީޕީއާ ނަޝީދާ ގުޅިގެނެއް ނޫން. އެއްގޮތަކަށް ވެސް. ވެލްޒިނީ ދިޔައީ ގާނޫނު އަސާސީއާ ގާނޫނުން ބަލައިގެން ދާންޖެހޭނެ ތަންތަނަށާ ހުށަހަޅަންޖެހޭނެ ތަންތަނަށް މައްސަލަ ހުށަހަޅަމުން. ދެން ހަމަ އެއާ އެކުގަ ސިޔާސީ އެންމެންގެ ކަމެއް ކަމަށް ވެލްޒިނީ ދެކުމާ އެކު، ދައުލަތުގެ އެންމެހާ ވެރިންގެ ކަމެއް ކަމަށް ވެލްޒިނީއަށް ގަބޫލު ކުރެވުމާ އެކު، ވެލްޒިނީ ވާހަކަ ދެއްކިން ވަކި މީހެއް ވަކި ޕާޓީއެއް ނުބަލާ، ވާހަކަ ދެއްކުނު ރާއްޖޭގެ އެންމެންނާ، ވެރިންގެ ގޮތުގަ ތިބި މީހުން އެންމެންނާ ވާހަކަ ދެއްކިން ހުރިހާ މުއައްސަސާއަކަށް ދިޔައި. އެހެންވީމަ ވެލްޒިނީ މިހާރު ތިޔަ ސުވާލަށް އަންނަ ފަރާތްތަކަށް ދަންނަވާލަން އޮތީ، މިހާރު ބުނެލަން އޮތީ، ދަންނަވާށެކޭ މިހާރު ނުކިޔާނަން. މި ކުޑަކޮށް އުނދަގޫ. އެއީ، ދައުލަތުގެ މަގާމްތަކުގަ މިހާރު ތިބީ ވަގުން، ރީތިކޮށް އެމީހުންނާ ވާހަކަ ދެއްކުމުގެ މާނައެއް ނެތް. އެހެންވީމަ އެންމެން އެއްހަމައެއްގަ ވެލްޒިނީ މި ބުނެލަނީ، އަސްލުގަ ވެލްޒިނީ މި ކުރާ މަސައްކަތުގަ ރައްޔިތުން ކޮންފިޑެންސް ބިލްޑް ކުރަން ވެލްޒިނީއަށް ކުރެވޭނެ ކަމަކީ، ރައްޔިތުންނާ ލިންކް ބޭއްވުމޭ، އޮތް ގޮތަކުން މި ކުރަނީ ކޮން ކަމެއް ކަމާ ގެނެސްދިނުން. އެކަން ކުރެވޭތޯ މިތަނުގަ ހުރެގެން ކުރެވޭ މިންވަރަށް މިދަނީ މަސައްކަތް ކުރަމުން. މިތާ މަސައްކަތް ފެށި ހިސާބުން ފެށިގެން. ފުރަތަމަ މި ފެށީ ނަޝީދުއާ ވާހަކަ ދައްކާފަ، ފެބްރުއަރީ 2016، ޖަނަވަރީ ފެބްރުއަރީ 2016ގަ ނަޝީދުއާ ވާހަކަ ދައްކާފަ، ވެލްޒިނީ ފެށީ މަސައްކަތް މި ޝާހިދުއާ މާރިޔާއާ ދެންވެސް ބައިވެރިވެފަ ތިބި މީހުން ނަޝީދު ބައިވެރި ނުވަންޏާ ގެންދެވޭ ގޮތަށް މައްސަލަ ތައްޔާރު ކޮށްދިނުމަށް. އޭރުން ވަރަށް ފަސޭހަވީސް. އޭރު މާޗް އޭޕްރީލް މޭގަ ވެލްޒިނީ ކުރީ އެ މަސައްކަތް. އޭރު ވެލްޒިނީ ޗުއްޓީއެއް ނެގީ 3 މަހަށް. ވިސްނުމަކަށް ހުރީ މިކަން ކޮށްލާފަ ނަޝީދުއަށް މައްސަލަ ދީފަ ވެލްޒިނީ ދެން އަނބުރާ ޕީއެޗްޑީއަށް ގޮސް ވެލްޒިނީގެ މަސައްކަތާ އުޅުން. އޭރުން ނަޝީދު މައްސަލަ އިސްވެގެން ދާނީ، ވެލްޒިނީއަށް އޮންނާނީ މައްސަލައިގަ ނަޝީދަކަށް މީގަ ނޯންނާނެ ހެކިބަހާ އެއްޗިހި ދެވޭކަށް، ނަޝީދުގެ ނުހުންނާނެ މައުލޫމާތާ އެއްޗިއްސެއް ވެލްޒިނީގެ ހުރީ. ވެލްޒިނީ ދެން ޖެހޭނީ އޭރުން ނަޝީދު އިސްނަގައިގެން އެކުރާ ކަންތަކުގަ ބޭނުންވާ ވަގުތު ގޮސް ވެލްޒިނީ މި ކަމުގަ ދައްކަން ޖެހޭ ވާހަކަތައް ދައްކަދިނުން. އެކަން ކުރެވޭނެ ޕީއެޗްޑީ ހަދަމުން ވެސް. އެ ވިސްނުމުގަ ފެށީ. އެހެން ނަމަވެސް، އެ ތިން މަހު ނަޝީދު އަނެއްކާވެސް މަސައްކަތް ކުރީ ވެލްޒިނީ އެކަން ކުރަމުން ދިޔައިރު، ނަޝީދު ފަހަތުގަ ފިލާ އިނދެގެން މަސައްކަތް މި ކުރީ މޯލްޑިވިއަން ޔުނައިޓެޑް އޮޕޮޒިޝަން އުފެއްދާ މީތި ހިންގުމުގެ ކަންތައް. މިކަން ފެށިފަ މިއޮތީ އޮކްޓޯބަރު 2015 ހިސާބުގަ ވެލްޒިނީ ޑޮކްޓަރ ޝަހީދުއާ އިލީގަލިޓީ ވާހަކަ ނުދައްކާތީވެ ސުވާލު ކުރުމުން އެހިސާބުން ޑޮކްޓަރ ޝަހީދު ފެށި މަސައްކަތެއް ކަމަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ. އެހެންވީމާ، އިތުބާރު ހޯދަން ވެލްޒިނީއަށް ކުރެވޭނެ ކަމަކީ ހަމަ މިހާރު މި ކުރާ ގޮތަށް ރިޕޯޓްތައް ގެނެސްދިނުން. ދެން މިހާރު ހުރި ދަތިތަކުން އަރައިގަނެވި، އޯގަނައިޒް ވެވި، މިތަނުގަ ރައްކާތެރިކަން ލިބި، ރަސްމީކޮށް މަސައްކަތެއް ކުރެވޭ ގޮތަށް ވުމުން ފަސޭހަވާނެ ސިސްޓަމެޓިކަލީ އޯގަނައިޒް ކޮށްގެން ރިޕޯޓާ އެއްޗިހި ޕަބްލިޝް ކުރުމާ، އަނެއްކާވެސް ކުރީގަ ހުރި ވެބްސައިޓާ އެއްޗިހި މިހާރު ހެރީ ދުއްވާލާފަ ހަމަލަތައް މި ހުންނަނީ އަންނަ. މިކަންކަމުން އަރައިގަނެވި އެހެން މީހުނާއެކު މަސައްކަތް ކުރަން. މިވަގުތު އެންމެން ވެސް ދަންނަން ވާނެ ވެލްޒިނީއަކީ އެންމެ ފަރުދެއް. އެކަނި އެހުރި އަންހެނެއް. އަތުގަ ނެތް އެންމެ ފައިސާއެއްވެސް. ސަރުކާރުގަ މަސައްކަތް ކުރީ 1986. އުމުރުން 18 އަހަރުން ސުރެ ސަރުކާރުގަ އުޅުނީ މުޅި އުމުރު. އުޅެފަ މި ވޭތުވެދިޔަ 10 އަހަރު، މިހާރު 16 އަހަރު، 2005ކުން ސުރެ ހަމަ މި މަސައްކަތް ކުރީ ޑިމޮކްރަސީ ގެނައުމަށް ވެލްޒިނީއަށް ވެވުނު އެހީއެއްވެ، އުގަނާދީ އެކަން ކުރުމަށް. ވެލްޒިނީ ތަފާތަކީ، ވެލްޒިނީއެއް އެއްވެސް އިރެއްގައި ސިޔާސީ ޕާޓީއަކާ މީހެއްގެ ފަހަތަކަށް ވަދެ އެގޮތަކަށް ނޫން މަސައްކަތް ކުރީކީއެއް. އިނގިހުރި އިލްމުން އުގަނާދިނުމަށް. އައްޑުވަހުގަވެސް ލިޔަމުން ދިޔައީ އުގަނާދިނުމަށް. ހަމަ ޖަމިއްޔާއިން މަސައްކަތް ކުރީ، ސީޑޯޔާ، ސީއާރްސީއާ، އިންސާނީ ހައްގުތަކާ ބެހޭ ކަންތައްތައް ބަލާ ރިޕޯޓް ކުރުމާ، އާއްމު ރައްޔިތުންނަށް އިލްމީ ގޮތުން ބޭނުންވާ ކަންތައްތައް އުގަނާދިނުމުގެ ކަންތައްތައް. އަދި ރާއްޖޭގެ ހަމަ ލޯޔާސްއަށް އިންސާނީ ހައްގުގެ ކަންތައްތައް ޓްރޭން ކޮށްދިނުމުގަ ވެލްޒިނީ އަމިއްލަ ގޮތުން ވޮލަންޓަރީ އިސްވެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިން 2005ކުން މިހާ ހަމަޔަށް. މިކަންކަމަކީ މީހުންނަށް އިނގިފަ ހުރި ކަންތަކެއް ނޫން، އެކަންކަމުގަ ބައިވެރިވި މީހުން ފިޔަވާ. ސަބަބަކީ، މީޑިއާއަކުންނެއް ވެލްޒިނީ ކުރާ ކަންތައްތަކާ ވެލްޒިނީއަކީ މީހެއް ކަމަކަށެއް ރިޕޯޓް ކުރަމުންނެއް ނުދާނެ. މީޑިއާއިން މި ދެކެނީ ޕޮލިޓިކަލް ލީޑަރސް ދޯ. އެހެންވީމާ، ވެލްޒިނީ މަސައްކަތް ކުރާނަން، ވެލްޒިނީއަށް ފަސޭހަވާނެ، އެހެން މީހުންގެ ބައިވެރިވުން ލިބި، އެހެން މީހުންނާއެކު މަޝްވަރާ ކުރެވިގެން ކުރެވޭ ގޮތް ވުމުން. އެހެން ނަމަވެސް، އެކަން ކުރުމުގަ ވެލްޒިނީގެ ބިރެއް އެބައޮތް. އެއީ ކޮންމެ ފަހަރަކުވެސް މީހަކާ ވާހަކަ ދައްކާއިރަށް، އެންމެ ފަހުން މިތަނުގަވެސް އިންޓަރނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް ސޯޝަލް ސްޓަޑީޒް ވެލްޒިނީ ޕީއެޗްޑީ ހަދަން ފެށިތަން. އެތަނުގަވެސް މި މަސައްކަތް އެ 3 މަސް ދުވަހު ކުރިއިރާ ދެންވީ ގޮތާ ކަންތަކުން މިހާރު ވަރަށް ބޮޑަށް ބިރުގަނެ މީހުން މިކަމުގަ ވާހަކަ ދައްކާ ބައިވެރި ކުރަން. ސަބަބަކީ މި ވަރަށް އަގުބޮޑު އެއްޗެއް ވެލްޒިނީ އަތުގަ މި އޮތީ ގައުމެއް، ދައުލަތެއް، ފަނޑިޔާރުގެ. މިކަން ކޯޓަށް ދިޔަނުދިނުމަށް ބޭނުންވާ ވަރަށް ގިނަ ފަރާތްތައް އެބަތިބި. އެއީ އެމީހުން އަތުގަ ޕަވަރު ހުރި މީހުން، ވައްކަން ކުރި މީހުން. އެހެންވީމާ، މީހުންނާ ވާހަކަ ދައްކައިގެން މީހުންގެ ނުފޫޒެއް ވެލްޒިނީ މައްޗަށް އައިސްގެން ކަންކުރަން ބޭނުންވާ މީހަކާއި ވާހަކައެއް ނުދެއްކޭނެ. ވެލްޒިނީ މި މަސައްކަތް ކުރަން ޖެހޭނީ، ވެލްޒިނީ އަމިއްލަ ވިސްނުމާ ބުއްދިން، މިހާއިރު ވެސް ތަނަށް ވެސް ކުރި ގޮތަށް ގާނޫނީ ފިކުރާ، ގާނޫނީ ވިސްނުމުން އުފުލަން ޖެހޭ ޒިންމާ އުފުލުމަށް. އެހެންވީމަ އެގޮތުގަ މީހުންގެ ބައިވެރިވުން ލިބުނު ވަރަކުން މިހާރު އެބަތިބި މިތާގަ ވެސް ގާތްގަނޑަކަށް ފަސް މީހުން އެބަތިބި އަތުން ގުނާލެވޭނެ ވޮލަންޓިއާސް ވެލްޒިނީގެ މަސައްކަތުގަ އެހީވާން އެދި، ދިވެހިންނެއް ނޫޅޭ މިތާކު މިތަނުގެ މީހުން މި މަސައްކަތް ދެކިފަ. ޖަނަވަރީ 1ކުން ފެށިގެން ކުރި މަސައްކަތުގަ ވޮލަންޓިއާ ކުރަން ބޭނުން މީހުންގެ އެމީހުން ވެލްޒިނީގެ މަސައްކަތުގަ ބައިވެރިކޮށް މަސައްކަތް ކުރަން ފެށުމުން ޕަބްލިކް ކޮންފިޑެންސް ބިލްޑް ކުރެވޭ ގޮތަށް ވެލްޒިނީއަށް މަސައްކަތް ރާވަން ފަސޭހަވާނެ. މިހާރު މިތާ މިހިރީ ހާސްކަމުގެ ތެރޭގަ. ކޮންމެ ދުވަހަކުވެސް މި ބަލަނީ ރައްޔިތުންނަށް އުގަނާދޭން އެއްޗެއް ބުނެވޭތޯ، ކަން ހުރި ގޮތާ ބެހޭ ގޮތުން ކޮންމެސް ވާހަކައެއް ދެވޭތޯ. ދެން އަނެއްކާ އެއާ އެކުގަ މިތަނުގެ ޕޮލިސް، މިތަނުގެ އިމިގްރޭޝަން، މިތަނުގެ ކުރީގަ އުޅުން އިންސްޓިޓިއުޓް، މި ހުރިހާ ތަނަކާ މި ޖެހެނީ ވެލްޒިނީ ވާހަކަ ދައްކާ ގޮތެއް ހޯދަން ފައިސާ ނެތި، ރައްޔިތުން އަތުން ފައިސާ ހޯދައިގެން ގެނެވޭނެ ގޮތެއް ވަންދެން ވެލްޒިނީ މިތަނުގަ ރައްކާތެރިކަމާއެކު ހުރުމަށް. މިކަންކަމުގަ އުޅޭއިރުގަ އަދި ވެލްޒިނީއާ އިދިކޮޅަށް ހުރިހާ ސިޔާސީ ފަރާތްތަކުން އެ ވާހަކަ ދައްކާއިރު، ވެލްޒިނީ މި އެދެނީ ޕަބްލިކްގެ ފަރާތުން، ޕަބްލިކްގެ ކޮންފިޑެންސް ބިލްޑް ވާނީ by public developing themselves to be able to listen to this and understand. ވެލްޒިނީއަކަށް ޕަބްލިކްގެ ކޮންފިޑެންސް ބިލްޑް ކުރާކަށް މިތަނުގެ މީހުންގެ ބާރާ އެއްޗިއްސެއް ނުދެއްކޭނެ މިވަގުތަކު. އެއީ އެންމެން މި މަސައްކަތް ކުރަމުން ދަނީ އެ ވެލްޒިނީއަކީ މީހެއް ނޫންކަމަށް ހެދުމަށް، ވެލްޒިނީގެ ބާރެއް ނެތްކަމަށް ދެއްކުމަށް. އެކަންކަމާ ރެސިސްޓުކޮށް ވެލްޒިނީ މިތާ އިނދެގެން މި ބުނަނީ އެހެންނެއް ނުހެދޭނެޔޭ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އެއްޗެކޭ ފަނޑިޔާރުގެ އެއީ، ވެލްޒިނީއޭ މިހިރީ މިކަމަށް އައްޔަނު ކޮށްފަ، ވެލްޒިނީ ދާނަމޭ ކޯޓަށް، ދާނަމޭ، ދާނަމޭ ކޯޓަށް. މި ބުނަނީ ގަދަބަސް، އެކަމު ގަދަބަސް މި ބުނަނީ ސިޔާސީ ގަދަބަހެއް ނޫން، ގަދަބަސް މި ބުނަނީ ގާނޫނީ ގަދަބަސް. މީގެ ތަފާތަކީ މި ގަދަބަހަކާ ޒުވާބެއް ނުކުރެވޭނެ ގާނޫނީ ކޯޓެއްގައި. ސިޔާސީ ވެރިން މި މަސައްކަތް ކުރަނީ އެ ގަދަބަސް ބުނަން ކޯޓަށް ވަނަ ނުދީ މަގުމަތީ ބެހެއްޓުމަށް މޮޔައެއްކަން ހަދާފަ. ސޯ، އެއީ ޕަބްލިކްގެ ކޮންފިޑެންސް ބިލްޑް ކުރަން ވެލްޒިނީއަށް ކޮށްދެވޭނެ ކަމަކީ، ވެލްޒިނީ ކުރާ މަސައްކަތް އެއްވެސް ފޮރުވުމެއް ނެތި މީހުންނަށް ކިޔާދެމުން ދިޔުން، މީހުންނަށް މި އެއްޗިހިތައް ހިއްސާ ކުރަމުން ދިޔުން. ދެން އިން ޖެނެރަލް، އާއްމުކޮށް ދިވެހިރާއްޖޭގަ ޕަބްލިކް ކޮންފިޑެންސް ބިލްޑް ވާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވެލްޒިނީ ދައްކާ ވާހަކަ ފޯރު ކޮށްދެވިގެން. އެކަމުގަ ވެލްޒިނީއަށް ވަރަށް ބޮޑު ހުރަހެއް މިއޮތީ. އެއީ ވެލްޒިނީ މީދީ ކުރީގަ ބުނީ، 2010ގަ ބުނީ އެއީ އަނެއް މީހުނޭ. މިހާރު މިއޮތީ ފެންނަން އެއީ އެންމެންކަން. އެއީ މީޑިއާ އޮތީ ގެގްކޮށްފަ. ޑިމޮކްރަސީއަށް އެންމެ އިސްވެ ރިޕޯޓް ކުރާ ކަމަށް ބުނާ މިނިވަން ނިއުސް މިހާރުގެ އިންޑިޕެންޑެންޓް މޯލްޑިވްސުން ވެސް ވެލްޒިނީ މި ދައްކާ ވާހަކަތަކެއް ރިޕޯޓެއް ނުކުރޭ. ޕަބްލިކް ކޮންފިޑެންސެއް ބިލްޑެއް ނުކުރެވޭނެ ވެލްޒިނީ މިތާ އިނދެގެން އެކަނި ކަން ކޮށްގެނެއް. ޕަބްލިކް ކޮންފިޑެންސް ބިލްޑް ވާނީ ބައި ރާއްޖޭގަ ތިބި މީހުން މި ވާހަކަތައް އަޑުއަހާ ދަންނަ މީހުން މި ގެންގޮސް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިއެއްޗިހި އުގަނާދީ، ރައްޔިތުންގެ ޕަބްލިކް ކޮންފިޑެންސް ބިލްޑް ކުރަން މަސައްކަތް ކޮށްދީގެން. ވެލްޒިނީއަށޭ ހުރިހާ ކަމެއް ނުކުރެވޭނެ. ވެލްޒިނީއަކީ އިންސާނެއް. ވެލްޒިނީ މި ކުރާ މަސައްކަތަކީ މަގުފަހިކޮށްދިނުން to build public confidence in the work I am doing. And I am hoping there will be people who are brave enough to come forward at this time, openly support this, އަދި މިކަމުގަ ތާއީދުކޮށް ތިބެ. ވެލްޒިނީ މި ބުނަނީ އެ އެންމެނަށް ރައްކާތެރިކަން ލިބޭނެޔޭ، ވެލްޒިނީއަށް މިތަނުގަ ރައްކާތެރިކަން ލިބޭ މިންވަރަކުން. އެ ރައްކާތެރިކަން ލިބެނީ ގާނޫނު އަސާސީގަ އޮތް ކަމަކާ އެއްކޮޅަށް ތެދުވެގެންނޭ. ސަރުކާރަކަށްވެސް، ސިޔާސީ ފަރާތަކަށްވެސް، ކޯޓަކަށްވެސް ނުބުނެވޭނެ އެއީ ކުށްވެރިއެކޭ. އެހެން ބުނަން ފަށާފިއްޔާ އެއޮތީ އިތުރު ހެކި ފެންނަން ވެލްޒިނީ ދައްކާ ވާހަކަ ސާބިތުކަން. އޯކޭ. އެއީ އަސްލު ދިގުކޮށް މި ކިޔާދިނީވެސް މި ވަރަށް ބޮޑަށް އެންމެންނަށް ހީވެފަ އޮންނަނީ މި ވެލްޒިނީ އުޅެނީއޭ އަމިއްލަ ކަމެއް ކުރަން އޭނާ އަމިއްލައަށް ބޭނުން ގޮތަކަށް. އެހެނެއް ނޫން މިކަން މި ވަނީކީ. ވެލްޒިނީ އަމިއްލައަށް އިސްވެ މިކަން ކުރަން ޖެހެނީ، އިސް ނަގަން އޮތީ ވެލްޒިނީއަށް އެކަނި. އެއީ ވެލްޒިނީ، I sacrificed myself and went into JSC to protect constitution and courts. އޭގެ ސަބަބުން މިވަގުތު މީދީ މި ފުރުސަތު ލިބިފަ. އެހެންވީމަ މި ފުރުސަތު ވެލްޒިނީއަށް މި ލިބުނީ އެއީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ލިބުނު ފުރުސަތެއް ގޮތުގަ ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދީގެން ޕަބްލިކް ކޮންފިޑެންސް ބިލްޑް ކުރުމުގަ މުޖޫ and other people who are following this can help. Thank you for that. Next question. އިނގޭ, fourth. How will you publicize details of your work? ދެންމެ ކުޑަކޮށް އޭގަ ޓަޗް ކޮށްލި. އޭގަ މި ސުވާލުގެ އަސްލު މަޤްޞަދަކީ، you've said many times you have evidence. އެހެންވީމަ، are you going to make the evidence public before filing the case in court? The evidence is in the face of the public. ރާއްޖޭގަ ހިނގަމުން ދިޔަ ހުރިހާ އެވިޑެންސެއް ހުރީ ރައްޔިތުން ކުރިމަތީގަ. އެހެންނަމަވެސް ވެލްޒިނީ މި ކިޔާ އެއްޗަކީ މި ގާނޫނީ ކަމެއް. ގާނޫނީ ކަމެއްގަ ކޯޓަކަށް ވަދެ ކޯޓުގަ އެ އެވިޑެންސް ދައްކާފަ މިއްޔޭ އެވިޑެންސް ބުނީމަ ނޫނިއްޔަކާ ދެނެއް ނުގަނެވޭނެ. ރައްޔިތުންގެ ކުރިމަތީގަ މިހާރު އޮތް އެވިޑެންސް، the biggest evidence you have is Maldives United Opposition. ވެލްޒިނީ އިންޓަނޭޝަނަލް ކޯޓަށް ގޮއްސަ ބުނާނީ މިއޮތީއޭ އެއްލި ހަމަލާ، މިއްޔޭ މީގެ ސާފުކޮށް އިނގޭ ކަމަކީ، އާޓިކަލް 285 އާ ހޮސްޓައިލްކަން. މި މީހުން މަސައްކަތް މި ކުރަނީ ކޯޓު ނާޅާ އިއްލެޖިޓިމަސީ ވާހަކަ ދައްކަންށޭ، އިއްލީގަލިޓީ ވާހަކަ ނުދައްކަންށޭ. އެއީ އެންމެ ބޮޑު ހެކި. އެ ހެކި، ނަޝީދު އެމްޔޫއޯ އުފެއްދުމަށް ފަހަކު އިންޓަނޭޝަނަލް ކޯޓަށް ވެލްޒިނީ މި މައްސަލަ ހުށައަޅާ އެ ދެއްކުމުންނެއް ނަޝީދަކަށް ނޯންނާނެ ނިކުމެވޭނެ ޖާގައެއް. އެއީ މިވީ ގޮތަކީ. އެމީހުން އެ އުފެއްދީ ވެލްޒިނީއަށްވެސް އެ ހެކި ދެނެގަންނަން ނޭނގޭނެ ކަމަށް. އެކަހަލަ ހެކި ދެނެގަނެވޭނީ މި ދައްކާ ލީގަލް ވާހަކަ ދެނެގަނެވި ގާނޫނު. ވައްކަން ކުރީމަ ހެކި ދައްކާ އާދައިގެ މި ކީކޭ ކިޔާނީ ޝެމްޕޫ ފުޅިއެއް ވަގަށް ނެގީމަ އެ މީހާ ދުވެ ގޮސް ހިފާފައި ޝެމްޕޫ ފުޅި އަތުލަނީ. އެޔާ ތަފާތުވާނެ ފަނޑިޔާރުގެ ވަގަށް ނެގުމުގެ އެއްޗާ ދޯ. އެހެންވީމާ އެއީ އެކަން އޮތްގޮތް. ދެން މީހުންނާ އެއްޗިހި ޝެއާކުރުމުގަ ކުރީ ސުވާލުގަ ވެސް ޖަވާބު ދިން ގޮތަށް، the more I am able to stabilize myself, number one is having the funds to be able to stand up. މި ހަށިގަނޑު ދަމާލާފަ ތެދުވެފަ ބުނަން މަގޭ އަތުގަ އެބަހުއްޓޭ ފައިސާ، މަގޭ ފަހަތުގަ ރައްޔިތުން އެބަ ތިއްބޭ، މަ މީ އެކަނި ހުރި އިންސާނެއް ނޫނޭ. އެއީ ފުރަތަމަ ފިޔަވަޅު. އެއާ އެކުގަ އެއްކަލަ ވޮލަންޓިއަ ކޮށްފަ ތިބި މީހުން މިތަނުގަ ވޮލަންޓިއަ ކުރިޔަސް އެބަޖެހޭ މިނިމަމް ކޮންމެސް ވަރެއް އެމީހުނަށް ދޭން ޖެހޭނެ. އެހެންވީމަ ވޮލަންޓިއަ ކޮށްފައޭ އެމީހުން ބުނީމަ އޭގެ މާނަޔަކީ ދިވެހިން އުޅޭހެން އައިސް ޑިމޮކްރަސީއަށް އެންމެން ހިލޭ މަސައްކަތް ކޮށްދޭނެއެކޭ ނޫން. އެމީހުންގެ ވަގުތު އެޔަށް ވެލްޒިނީ ޖެހޭ އެމީހުންނަށް ކޮންމެސް އެއްޗެއް ދޭން. އެކަންކަން އޯގަނައިޒް ވެ ވީ ވަރަކަށް އެހެން މީހުންގެ suggestions, of course, I will consider, ކޮންސިޑަރ ކޮށްގެން ހަމަ ރާވަން ހުރި ކަންތައް އެއީ ކިހިނެއްތޯ ޕަބްލިކާ ކަނެކްޝަން ބާއްވާނީ އެއްޗިހި. ކުރިން ވެސް ބުނިހެން މިވަގުތު މި ކުރާ ކަމަކީ، I am reporting as much as possible for my own safety and also to build public confidence and for public education. ޕަބްލިކް ކޮންފިޑެންސް ފުރަތަމަ އަންނާނީ ޕަބްލިކް އަވެއާ ވެގެން މި ހިނގަނީ ކޮން ކަމެއްކަން. އެވަރު މިއުޅެނީ ނުވެގެން ގާނޫނު އަސާސީގެ 9 ވަނަ އަހަރު. މީ ރައްޔިތުން ވިސްނާންވީ ކަންތައް ކިހާ ބޮޑު އޮޅުވާލުމެއްގަކަން އަހަރުމެންނަށް މި ތިބެވުނީ. ފަނޑިޔާރުގެ ނެތްތާ 7 ވަނަ އަހަރު. އެންމެންނަށް ވެސް އިނގޭ ފަނޑިޔާރުގެ ނެތްކަމާ ޓިރަނީ އޮފް މެޖޯރިޓީ ކަން. ހަމަ އެންމެނަށް ވެސް އިނގޭ އެކަކު ވެސް އެވާހަކަ ނުދައްކާ ކަން ވެސް. ވެލްޒިނީ މިހާރު މި ބުނެދޭން އަނެއްކާ ވެސް މި ޖެހުނީ އެވާހަކަ ނުދެއްކުން އެއީ ރައްޔިތުންނަށް ވާ ހިޔާނާތެއް. އެވާހަކަ ނުދައްކާ އެއޮތްގޮތަށް ނިންމާލައިފިނަމަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތިޔަ ތިބީ ގާނޫނު އަސާސީ ބޭރުގަނޑު ދީފަ، އިހު ހުރި މައުމޫން ނިޒާމު ދާއިމަށް ދަމަހައްޓާ ހައްޔަރުކޮށްފައޭ. Thank you for that. Question 5. މި، how will you report progress of your work to the public? އޭތަން ދެންމެ މި ބުނީ ޕްރޮގްރެސް އޮފް، މިހާރު މި ރިޕޯޓް ކުރަނީ، I'm talking on Facebook daily, almost. އެންމެ ދުވަހެއް ކަންނޭނގެ ވެއްޓުނީ 1 ޖެނުއަރީން ފެށިގެން. އެ ހިސާބުގަ އަދި ކިރިޔާ ވެލްޒިނީއަށް މަސައްކަތް ފަށާގަނެވޭ ވަރު މިވީ. މިދިޔަ އަހަރު ފުރަތަމަ ޖޫންގަ އެމްޔޫއޯ އުފެއްދުމާއެކު ވެލްޒިނީއާ ދިމާވީ އޭރު ވެލްޒިނީ ހިތަކަށް ނާރާ އެއީ ހަމަލާއެއް ކަމަކަށް. މިހާރު މިއޮތީ ސާފުކޮށް ފެންނަން އެއީ ހަމަލާއެއްކަން ޕްރޮފެސަރުން ކުރި ކަންތައް. އެމީހުން ވެލްޒިނީއަށް މަގުފަހިކޮށްދެނީއޭ އެސައިލަމޭ ކިޔާ ބަހައްޓާފަ ކަން ކޮށްފަ މިއޮތް ގޮތަކީ ގަދަކަމުން ވެލްޒިނީ ކުރަމުން ދިޔަ މަސައްކަތް އެހިސާބުން ހުއްޓާ، މުހައްމަދު ނަޝީދުއާ އެމީހުން އުފެއްދި އެމްޔޫއޯއަށް ޖާގަ ދީ، ވެލްޒިނީ އެއްފަރާތްކޮށް، އެސައިލަމް ދެނީއޭ ކިޔާ ޕާސްޕޯޓު އަތުލާ މިރަށު ރައްޔިތަކަށް ހެދުމުގެ އެ އަސްލުގަ ހަގީގަތުގަ ވެލްޒިނީ ވަގަށް ނަގަން މަސައްކަތް ކުރީ ކަމަށް މިހާރު މިއޮތީ ފެންނަން. އެކަންތައްތަކުގަ ސަލާމަތްވުމުގެ ކަންތަކާ މިހާރު އުޅެން ޖެހިފަ މިއޮތީ. އެކަމުގަ މި އުޅެމުން ދަނީ. So, I will work with the people as much as possible. That is what I am asking of the people. I am asking the people to help me and to understand and to support me so that I can represent the people of the Maldives to international court and recover the stolen courts. ރިކަވަރ މި އުޅެނީ، ރިކަވަރީ. ނަޝީދު މި ދައްކަނީ އާ ކޯޓު އުފައްދާ ވާހަކަ ކޯޓުތައް ނެތުމުން. އެއީ ގޯސް ވާހަކައެއް. ގާނޫނު އަސާސީގަ އޮންނަ ގޮތަށް އެކަން ކުރަން ޖެހޭނީ. ނަޝީދެއް ނޫން ކޯޓު އުފައްދާނީ، ޔާމީނެއް ނޫން ކޯޓު އިސްލާހު ކުރާނީ. އޯކޭ؟ އެއީ މި ވާ އެއްޗަކީ. ދެން މިހާރު ވެލްޒިނީ މި ވާހަކަ ދައްކަން ފެށުމުން އަނެއްކާވެސް އެކި އެކި އެންޖީއޯތަކާ އެއްޗިހި އިސްނަގާ މި ސިޔާސީ ވެރިންގެ ވާހަކަތަކުން އަންނަ ކަންތައް ބޭރުގެ ފަރާތްތަކުން ވެސް އައިސް، ޓްރާންސްޕޭރެންސީ އިންޓަނޭޝަނަލްއާ ޓްރާންސްޕޭރެންސީ މޯލްޑިވްސުން ކަންނޭނގެ އަނެއްކާވެސް އެބަ ހިންގާ މަސައްކަތްތަކެއް ދިވެހިރާއްޖޭގެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން އޮންނަ ގޮތުން ފަނޑިޔާރުގެ ގެއްލުނީ ކަމާ މި އެއްޗިހި. އެވެސް އެންމެ ރަނގަޅު. ކޮމްޕޮޒިޝަން އޮންނަ ގޮތުން ވިޔަސް ގެއްލިއްޖިއްޔާ އޭގެ މާނަޔަކީ ބަޔަކު ހިޔާނާތްތެރި ވެއްޖެ. އެހެންވީމާ އޭގެ ހައްލަކީ ކޮމްޕޮޒިޝަން ވާހަކަ ދައްކާ އަލުން ކޮމްޕައިލް ކުރުމެއް ނޫން. އުފައްދާފަ އޮތް އެއްޗަށް އިހްތިރާމް ނުކުރި މީހުންނާ މެދު ފިޔަވަޅު އެޅުން. އެއީ ގާނޫނީ ވެރިކަމެއް ނޫފެދޭނެ އެކްސްކިއުޒް ކޮށްފަ އަނެއްކާވެސް އަލުން ލިޔަން ވެއްޖިއްޔަކާ. ސާފުކޮށް ފެންނަން މިއޮތް ކަމަކީ، ދިވެހިރާއްޖޭގަ ގާނޫނު އަސާސީ ބުނާ މިނިވަން މުސްތަގިލް ފަނޑިޔާރުގެއެއް ނެތްކަން. ވެލްޒިނީ މި ހުށަހަޅަނީ، އެއީ ނުވީ ކަމަކަށް ހަދާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފެންވަރު ނެތީ ކަމަށް ހަދާ، މި ދައްކާ ސިޔާސީ ވާހަކަތަކާ ދުރަށް ގޮސް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ހޭލުންތެރި، އުގެނިފަ ތިބި، އަބުރާ އިއްޒަތުގަ ދިރި އުޅެވޭނެ ބައެއްކަން، މިނިވަން ގައުމެއްކަން ދުނިޔެއަށް ކަށަވަރުކޮށްދީ ގާއިމްކުރާނެ މަގު. އެކަން ކުރެވޭނީ ވެލްޒިނީއާ ރައްޔިތުން އެހީވެ މަގުދައްކައިގެން ކަން ކުރެވޭނެ. ކަން ކުރާނީ ކުރިން ވެސް ބުނިހެން ގާނޫނުގަ އޮންނަ ގޮތަށް. އެއްވެސް މީހަކު ވެލްޒިނީއަށް އެހީވާން އައިސްގެން ނުވާނެ. ތިމަން ބުނާ ގޮތަށް ކަން ކުރާނެ ކަމަށް. ވެލްޒިނީއަށް އެކަން ނުކުރެވޭނެ. އެއްވެސް ސިޔާސީ މީހެއް ބުނާ ގޮތަކަށް ކަންތަކެއް ގާނޫނުގަ އޮންނަ ގޮތަށް ހުރިހާ އެންމެންނަށް ފުރުސަތު އޮންނަ ނިޒާމު ގާއިމް ކުރުމުގެ މަސައްކަތާ ވެލްޒިނީ މި އުޅެނީ. ހަމައެކަނި ފޯކަސްއަކީ ފަނޑިޔާރުގެ މައިގަނޑު އެއްޗަކަށް. ފަނޑިޔާރުގޭގެ ވާހަކަ މިހާރު ދެއްކުމުން އޭގެން ރޫޅޭނީކީ ހަމައެކަނި ފަނޑިޔާރުގެއެއް ނޫން. އެ ފަނޑިޔާރުގެ ޣައިރު ގާނޫނީ ގޮތުން އުފެއްދުމަށް ފަހު، އެ ފަނޑިޔާރުގެ ބޭނުންކޮށްގެން ދެން އުފެދިފަ ހުރި ޖަރީމާ މީ ޔާމީނު ވެރިކަމަށް ގެނައުމާ ދެން ހިނގާ ކަންތައްތައް. އެ ހުރިހާ ކަންތައްތައް ރޫޅިގެން ދާނެ. This will happen like a house of cards. މީތީގަ އަނބުރާލީމަ ދެން ވެއްޓޭނީ ބަރިއަކަށް. އެ އަނބުރާލަން ތަޅުދަނޑި މިއޮތީ ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގަ ލިޔެފަ. އެ ކިބެޔާނީ ގާނޫނީ ތަޅުދަނޑިއަކަށް. Because it's in the constitution. އެ ތަޅުދަނޑި ހިފައިގެން ރާއްޖޭގަ ޖަހާނެ ކޯޓެއް ނުއުފެއްދުނީމާ ވެލްޒިނީ މިހިރީ މި ހޭގުގަ. So what I am saying is މަގޭ އަތުގަ އެބައޮތޭ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް ތަޅުދަނޑިއެއް. އިންޓަރނޭޝަނަލް ގާނޫނު އެބަ ބުނެޔޭ އެއްވެސް ރައްޔިތެއްގެ ކިބައިންނެއް ފަނޑިޔާރުގެޔެއް އަދުލު އިންސާފަށް ޖުޑިޝަލް ރެމެޑީއެއް ނިގުޅައެއް ނުގަނެވޭނެޔޭ. އެހެންވެއްޖިއްޔާ ކަލޭމެން ކީކޭހޭ ތި ކިޔަނީ؟ ދޭތި ދިމައެއް ނުވެޔޭ، މި ތަޅުދަނޑި ޖަހާނެ ދޮރެއް ދައްކާށޭ. That is what I have to do here. ހަމަ ފިލްމު ކުޅެން ޖެހޭނެ މިތާވެސް. ހަމަ ހިނގަން ޖެހޭނެ. ހިނގައިގެން ހަމަ މިމީހުންނަށްވެސް ހަމަ ޖަހާ ދޫ ނުކުރާނެކަން ދައްކައިގެން ދޮރު ހުޅުވަން ޖެހޭނެ. އެ މަސައްކަތް ކުރަން ވެލްޒިނީ މި ސެކްރިފައިސް ކުރީ ޕީއެޗްޑީ. So I am asking you, ޕީއެޗްޑީ ދޫކޮށްލިއިރު ވެލްޒިނީއަށް ލިބެމުން ދިޔަ މަހަކު 1700 ޔޫރޯ ހަމައެކަނި ކިޔަވާލަން. އެހެން ކަމެއް ކުރާކަށް ނުޖެހޭ. ހަމައެކަނި ކިޔަވާލާ ދިވެހިރާއްޖޭގެ ސިޔާސީ މީހުންނަށް ދުއްތުރާ ނުކޮށް ވެލްޒިނީ އެއްފަރާތުގަ ހުންނަ ޕީއެޗްޑީ ހަދަން ފައިސާ ދީފަ ހުރިކަން މިހާރު މިއޮތީ އިނގެން. އެއީ، ވެލްޒިނީ އައީ ފަނޑިޔާރުގެ ރަނގަޅު ކުރުމާ ބެހޭ ގޮތުން ހަމަ އޭގެ އެއްޗެއް ކިޔަވަން ވެސް ނިންމީ ޖުރިޑިކަލް ކޫޑޭޓާ. އެހެން ނަމަވެސް، އެ ފަނޑިޔާރުގެ ދާއިމަށް ހައްލެއް ހޯދަން ވެލްޒިނީއަށް ފަސްޓް އިޔާގަ ވެލްޒިނީ ޕީއެޗްޑީއަށްވުރެ ކުރިން އެކަންތައް ނިމުނީ. ނިމިގެން އެކަންތައް ފެށުމާ އެކު މީދީ ޕީއެޗްޑީގެ ފައިސާ ކަނޑާލާފަ މަގުމައްޗަށް ހޫރާލާފަ. އޭގެން ވިސްނާގަންނަންވީ މީގަ މިއުޅެނީ ސިޔާސީ ކަންތަކެއްކަން. އަދި ވެލްޒިނީގެ ގާބިލްކަން އެބަހުރިކަމާ މިކަން ކުރެވިދާނެކަން. އެއީ ގާބިލްކަން ނެތި އެއްޗެއް ނެތްނަމަ ނުޖެހޭނެ މިގޮތަށް ފިޔަވަޅު އަޅާކަށެއް. އެހެންނަމަހީ ހަމަ މޮޔައެކޭ ކިޔާފަ ދޫކޮށްލީމަ ދެން ހުންނާނީ މޮޔައިން ހަޅޭއްލަވާ. މިހާރު މި ހުރެވުނީ މި ބިމުގަ. މި ބިމަކީ އަދުލު އިންސާފް މުޅި ދުނިޔޭގަ ގާއިމް ކުރަންށޭ ބުނެ އިންޓަރނޭޝަނަލް ކޯޓުތައް ދެވަނަ ބޮޑު ހަނގުރާމަޔަށް ފަހު އުފެއްދި ގައުމު. މިތާ މިހިރަ ކޯޓުތަކަށް ގޮސްގެން ތިންވަނަ ބޮޑު ހަނގުރާމަ ހުއްޓަން ދިވެހިރާއްޖޭގަ ތަޅުދަނޑިއެއް މި އޮތީ. ކުރިން ވެސް ބުނިހެން މި ރާއްޖޭގެ އެކަނި ކަމެއް ނޫން. ރާއްޖޭގެ އެކަނި އެކަމު ގާނޫނީ ތަޅުދަނޑިއެއް މި އޮތީ. އެއީ މައުމޫނު ބޭނުންވާނެ ދުނިޔެއަށް އެންމެ މޮޅު މީހާ އެންމެ ރަނގަޅު ގޮތް ދައްކަން. އެހެންވީމަ މައުމޫނުގެ ކުރީގަ ހުރި ފަނޑިޔާރު ގޭގަ ހުރި މައްސަލަތަކުގެ ވާހަކަ ވަރަށް ގިނަ ރިޕޯޓުތައް ހުރީ ލިޔެފަ ގާނޫނު އަސާސީ ލިޔަން ފެށިއިރު. އެހެންވީމަ އެ މައްސަލަ ދެން ކުރިން ދެނެއް ނޯންނާނޭ ބުނަން ވެގެން އޭނަ އިންނަނީ ލިޔެފަ 285 ވަނަ މާއްދާ ގާނޫނު އަސާސީގަ. ލިޔެފަ ލިޔުނީމާ ދެން އޭގަ މައްސަލައެއް ނޫފެދެންޏާ ދުނިޔެއަށް ހީވާނީ އާ ރަނގަޅޭ މިހާރު އެމީހުން އެކަން ކޮށްފިޔޭ. އެގޮތަށް މިހިރީ މަންޒަރު ދައްކާފަ، ތަސައްވުރު. އެހެންނަމަވެސް ހަގީގަތް ބަދަލެއް ނުވޭ. މީ މައުމޫނު އަބަދުވެސް ކަންތައް ކުރާ ގޮތް. ހަގީގަތް ފޮރުވާފަ މާ ރީތި ތަސައްވުރެއް ދައްކާލަނީ. އެއީ މިރާޖް. ދިވެހިރާއްޖޭގެ ރިސޯޓުތައް ދައްކާފަ މޯލްޑިވްސްއޭ ބުނީމަ މި ފެންނަނީ it's a mirage. The real Maldives is where we live, local Maldives, where we are under the oppression and exploitation of the courts and our political mafia. އެއީ މި ދައްކާ ވާހަކަ. އޯކޭ. Thank you for that. ދެން އަނެއް ސުވާލަކީ، how will you organize yourself, your work, your team and office to execute the work? ތި ވާހަކަތައް މި ތަކުރާރުކޮށް މި ދެއްކެނީ، އެހެން ވަރަށް ކުރުކޮށް ބުނެލާނަން. ކުރިން ވެސް ވެލްޒިނީ މި އަހަރު ފެށުނުއިރު، މިދިޔަ އަހަރު ނިމެމުން ދިޔައިރުގަ އެދުނިން Office of the People of Maldives އަސްލު ހަދަން ޖެހެނީ. އެއީ ޕީޕަލް ޕްރޮޖެކްޓެއް މި އުޅެނީ. މިހާރު ވެލްޒިނީ މި ބުނަނީ ދިވެހިރާއްޖޭގަ ކުރިން ސުރެން ތިބި ޕޮލިޓިކަލް އެލީޓް މަދު މީސްކޮޅެއް. އެމީހުންނޭ ރާއްޖޭގަ ހުރިހާ ކްރިމިނަލް ކަންތައް ވެސް ހިންގަނީ. އެމީހުންގެ އަތްމައްޗަށް މިއޮތީ ދިވެހިރާއްޖޭގެ ދައުލަތް ދަމާގެންފަޔޭ، ޣައިރު ގާނޫނީ ގޮތުން އެކަން ކޮށްފަ މިއޮތީ ފަނޑިޔާރުގެ ހިފާގެންނޭ. އެކަން ކުރަން ވެލްޒިނީ އޮފީސް ހުޅުވަން ޖެހޭނީ Office of the People of Maldives. އެކަން ކުރަން ވެގެން ރާވާ ވާހަކަތަކެއް ދެއްކިން. އެހެން ނަމަވެސް ފައިސާ ގެނެވޭނެ ގޮތާ ފައިސާ ނެތުމުން އެކަން މިވަގުތަށް އެހެރީ މަޑުޖައްސާލާފަ. އެއީ ކުރަން ވިސްނާ ގޮތް. މިހާރު ވެލްޒިނީ މަސައްކަތް މި ކުރަނީ ގޭގަ އިނދެގެން. މިހާރު އެދެމުން މިދަނީ އަދި އެއްވެސް އެއްޗެއް ނުލިބި މަދުމަދުން އެކި މީހުން ފޮނުވި ކުދި ލާރިކޮޅުން ކައިބޮއެގެން މިއުޅެނީ. ކުލި ނުދައްކާ މީދީ މިވަގުތު ވެސް. މިހާރު މި މަސް ނިމެނީ. މިތާ ގާނޫނު އޮންނަ ގޮތުން ކުލި ނުދައްކާ އެއްމަސްވެ، ދެވަނަ މަހު ކުލި ނުދައްކާ ފެށިއްޖިއްޔާމުން އެހިސާބުން ސުވާލު އުފެއްދޭނެ. ދެވަނަ މަސް ކުލި ނުދައްކާ، ދެމަހުގެ ކުލި ނުދައްކާ ދެމަސް ނިމިއްޖިއްޔާ ގޭން ބޭރު ކުރެވޭނެ. އެހެންވީމަ އޯގަނައިޒްވެ އޮފީސް ހުޅުވުމާ މިކަންތައްތައް ވާހަކަ ދައްކާ އިރުގަ މި ހުރި ޕްރެކްޓިކަލް އޮބްސްޓަކަލްއެއް މިއޮތީ ފައިނޭންސް ކަންތައް. އެއީ، ވެލްޒިނީއަކަށެއް މިތަނުގަ މަސައްކަތްކޮށްގެން ވަޒީފާއެއް އަދާކޮށްގެން ފައިސާ ހޯދައިގެން މިކަމެއް ނުކުރެވޭނެ. މިކީ އިންސާނަކަށް ވާވަރު ކަމެއް ނޫން. އަނެއްކާ މިތާގަ ވަޒީފާ އަދާކޮށް އެހެން އުޅުމުގެ ވިސާއެއްވެސް ވެލްޒިނީގެ ނެތް. ޕީއެޗްޑީއަކަށް އައި. އެހެން މިވަގުތު ހަމަ މި އިންނަނީ ހަމައެކަނި ގާނޫނުގެ ބާރުން ބަސް ބުނެގެން ވެލްޒިނީއަށް ގާނޫނީ ގޮތުން ވާހަކަ ދައްކަން އިނގިރޭސިން އިނގޭތީވެ، މި މީހުންނާ ހަމަ ލީގަލީ އާގިއު ކޮށްގެން ވެލްޒިނީ ރައިޓެއް ހޯދައިގެން މިތާ މިވަގުތު މި އިންނަނީ އެސައިލަމް އެޗީ ޕްރޮސެސް ކުރަންދެން. އެސައިލަމަށް އެދިފަ އޮތީ އަނެއް ވެލްޒިނީއެއް ނޫން އެދުނީކީއެއް. ވެލްޒިނީގެ ޕްރޮފެސަރސް ވެލްޒިނީއަށް ނާންގާ ފޮނުވި އެސައިލަމަށް އެއްޗިހި. އެ ރާވާފަ އޮތީ ހަގީގަތުގަ ވެލްޒިނީ ގެއްލުވާލަން މިތަނުގެ ސޯޝަލް ސެކިއުރިޓީ ސިސްޓަމް ތެރެއަށް. އެ ސިސްޓަމް ތެރެއަށް ވެލްޒިނީ ގެއްލުވާލުމޭ މި ބުނަނީ، ވެލްޒިނީއަކީ ރާއްޖެ ގޮއްސިޔާ މަރާލަފާނެ މީހެކޭ، އޭނަގެ ނެތޭ އެހެން ގޮތެއް، އޭނަގެ ނެތޭ ފައިސާއެއް، މިހާރު އޭނަ ޕީއެޗްޑީ ފައިސާ ކަނޑާލާ މިތަނަށް މަގުމަތިވިއްޔޭ މި ކިޔާފަ މި ފޮނުވާފަ އޮންނަނީ އެސައިލަމްއަށް. އޭގެ ނަތީޖާއަކަށް މި ވަނީ ވެލްޒިނީގެ މި މަސައްކަތް ހުއްޓުވާ، ވެލްޒިނީ މިތާ އެސައިލަމް ތެރެއަށް ލާ، ވެލްޒިނީއާ ސުވާލުކޮށް، ވެލްޒިނީއަކީ އަނިޔާކޮށްފާނެ މީހަކަށް ވެގެން މި މީހުން ވެލްޒިނީގެ ފުރާނައަށް ރައްކާތެރިކަން ދެނީ. އޭގެންނެއް ގައުމެއް ސަލާމަތެއް ނުވާނެ. އެކަމާ އިދިކޮޅު ހަދާ ފައިސާ ހޯދަން ވެލްޒިނީ ހަޅެއްލަވާ ރޮމުން ދިޔައީ ފޭސްބުކްގަ މިދިޔަ މަހުގެ ޖުލައި މަހުން ފެށިގެން ގާތްގަނޑަކަށް އޮކްޓޯބަރގެ ނިޔަލަށް. އެހިނދު އެހެން ގޮތެއް ނެތިގެން އެސައިލަމަށް ދިޔައީ. ގޮއްސަ ވެލްޒިނީ ކުރިކަމަކީ ފޮނުވާފަ އޮތް އެތި އެއީ ދޮގު ލިޔުމެއް ކަމަށް ބުނެ، ވެލްޒިނީ ހަގީގަތުގަ މި ބޭނުންވާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މިކަން ކުރަން ކަމަށް، މިކަންކަން މި ކުރަނީ ބުނެ، ސާފުކޮށް ރަޖިސްޓަރީވީ އެސައިލަމަށް މިކަމުގަ. އެހެން ނަމަވެސް، ހަގީގަތުގަ ވެލްޒިނީ މިކަމުގަ އެސައިލަމަށް ރަޖިސްޓްރީވާން ދާން އޮތް މަގެއް ނޫން އެއީކީއެއް. މީ ޕްރޮފެސަރުން ވީ ހިޔާނާތް. ޕްރޮފެސަރުން އެދުވަހު ކުރަންޖެހޭ ކަމަކީ، އޭރު 3 މަސް ދުވަހު ވެލްޒިނީ މި މަސައްކަތް ކުރީ، ރިއަލް ޓައިމްގަ ވެލްޒިނީ ކުރާ ކަންތަކާ، އޭގެން އަންނަ އިފެކްޓްސާ، ފައިނޭންޝަލް ބްލޮކްސާ، މި ހިނގާ މޫވްމަންޓްސާ، މި ވެލްޒިނީ މި ކޮށްފަ މިއޮތް ކަންތަކަކީ ސައިލަންޓް ކޫ، ސައިލަންޓް ވޯ، މީ ދުނިޔެ ދަންނަ އެއްޗެއް ނޫން. މި މައުލޫމާތު ހިއްސާ ކުރަމުން. So they were excited. They knew what we were doing, or I was doing. އެކަމު ވެލްޒިނީ އެކަނިކޮށްލި ވަގުތު އެމީހުން މިކަން ކޮށްފަ މިއޮތީ މޮޅުވި ކޮޅަށް ދިޔުން. މޮޅުވި ސިޔާސީ ލީޑަރސް ކަމަށް ބަލާ، މީ ހަގީގަތުގަ އެމީހުން ހިންގި ބޮޑު ޖަރީމާއެއް. އެއީ ލޯޔަރސް، they cannot do it. ދެން އޭގަ މިހާރު ސުވާލު އެބަހުރި ފައިސާ ވަން ކަމަށް. އެއީ ވެލްޒިނީ މަސައްކަތް ފެށީ ފައިސާގެ ރައްކާތެރިކަމާ ވާހަކަ ދައްކާ، އަނެއް ބަޖެޓެއް ހޯދާފަ މިކޮޅުގަ ލަމްޕް ސަމްއެއް for my own security, life, 1 year living allowance އާ އަދި ދެންމެ ތިކީ ގޮތަށް މި ޕްރޮޖެކްޓެއް. އެއީ މިކަމަކީ ހަމައެކަނި ވެލްޒިނީއެއް ނޫނެއްނު ކޯޓަށް ދާން ޖެހޭނީ. ދިވެހި ރާއްޖޭގަ ތިބޭނެ ވަރަށް ގިނަ މީހުން މީގަ ހެކިބަސް ދޭން ޖެހޭ މީހުން، ވިޓްނަސް ޕްރޮޓެކްޝަން ވެސް އަންނަން ޖެހޭނެ. މި ހުރިހާ ކަމަކަށް ރާވާ، މި ހުރިހާ އެއްޗިއްސެއް ހަދާފަ އަދި މަސައްކަތުގަ ކޭސް ތައްޔާރުކޮށް، މިހާރު ވެލްޒިނީމެން މި ވާހަކަ ދައްކާއިރު ދިވެހިންނަށް އިނގޭނެ ދިވެހިރާއްޖެ. ދިވެހިންނަށް ނޭނގެނީ ދުނިޔެއަށް ދިވެހިރާއްޖޭގެ ކަލްޗަރޔާ ސިސްޓަމް އެއްވެސް މިންވަރަކަށް ނޭނގޭކަން ކުރިން އޮތް. ދުނިޔެ މި ދެކެނީ ހަމަ ސިސްޓަމެއް އޮތޭ ނުބައި މީހެކޭ ހުރީ. އެ ފިކުރާ އެއްޗިހި ދުއްވާލާ، މި ސިސްޓަމާ މި އެއްޗިހި ދެނެގަތުމުގެ މި ލިޔުންތަކާ އެއްޗިހި ތައްޔާރުކޮށް، މި ކަންތައްތަކަކީ ވަގުތު ނަގާ މަސައްކަތް ކުރަން ޖެހޭނެ ކަންތައްތައް. މިކަންކަން ކުރަން މަގުފަހިވެ ހުރިހާ ކަމެއް ވެސް ކުރެވޭނީ މި ބުނާ މިހާރު މިހުރި އެންމެ މައިގަނޑު ދަތިކަމަކީ މި މީހުން ގަސްތުގަ އަޅާފަ ހުރި ހުރަހެއް އެއީ ފައިނޭންޝަލް ސެންކްޝަންސް އަސްލު އެއީ ޓު ބްލޮކް. އޭގެން އަރައިގަނެވިގެން. And I will, of course، މި އެކަނި ކުރުމުގަ މި ވަރަށް ބޮޑު ޒިންމާއެއް ފައިސާ ނަގައިން ވެސް ކުރުން. އެހެންވީމަ ވަރަށް ޖެހިލުންވޭ އަސްލު އެގޮތަށް ކުރަން ވެސް. މިހާރު ވެސް އެބަތިބި ބައެއް މީހުން ފައިސާ ދޭން ބުނެފަ، މި ފަހުން ވާހަކަ ދައްކަން ޖަނަވަރީ 1ގަ ރާއްޖޭގަ ފޭސްބުކުން ވާހަކަ ދައްކަން ފެށި ހިސާބުން، އަސްލުގަ ރާއްޖެ މިވަގުތު އޮތް ނާމާން ކަމާ، ވެލްޒިނީ މިދައްކާ ވާހަކައިގަ މީހަކު ބައިވެރި ވުމުން އެމީހަކަށް ހުރި ނުރައްކަލަށް ބަލާ އިރު ބުނެވޭނީ، މަދެއް ނޫނޭ އެހީވާން އެދިގެން ބުނެފަ ތިބި މީހުނެއް. އެހެން ނަމަވެސް މުޖުވާވެސް ވާހަކަ ދައްކަމުން ދާހެން މިކަންކަން ނުވެގެން މިއުޅޭ ކަމަކީ، ވެލްޒިނީއަކީ ޓާގެޓެޑް މީހެއް ގޮތަކަށް ބެލެވޭނެ އެއްޗެއް މިވަގުތަކު ނެތް. ވެލްޒިނީ އަތުގަ މިއޮން އެތި ގޮސް ރަޖިސްޓަރީ ނުކުރެވެނީހެއް. އެކަން ކޮށްދޭން ޕްރޮފެސަރުން ކުރަން އޮތް ދުވަހު އެ މީހުން ވީ ހިޔާނާތް. ވެލްޒިނީ ފައިސާ އެއްކޮށްފަ ގެންނަން އެދި ޕްރޮފެސަރާ ވާހަކަ ދައްކަން ޖެހެނީ، ޕްރޮފެސަރ ވާހަކަ ދައްކަނީ އިންސްޓިޓިއުޓާ. ވެލްޒިނީ ޕްރޮފެސަރާ މި އެއްޗިހި ހުށަހެޅީމަ އޭނަ ގޮއްސަ، އޭނަ ފުރަތަމަ ބުނީ ވެލްޒިނީ ކާރީގަ، "Can you bring half a million?" އިނގޭ؟ ބުނީމަ ވެލްޒިނީ އޭނައާ ދިމާލަށް ބަލާލި، މިކީ ކީކޭހޭ؟ Half a million is a lot of money. ވެލްޒިނީ މިކަން ކުރަން ފަށާއިރު ހާފް އަ މިލިއަން ބޭނުންވާނެ ކަމަކަށް ބަޖެޓެއް ނުހަދާ. އެހެންވެ ވެލްޒިނީ އޭނައާ ދިމާލަށް ބަލާލެވުނީ، ޕްރޮފެސަރާ ދިމާލަށް ބަލާލާފަ ބުނެވުނީ، "I am thinking of 1 year for security for me." ދެން އަނެއް ޕްރޮޖެކްޓު I have written އެޔަށް ބޭނުންވާ އެ މީހުންނާ އެ ކަންތައްތަކަށޭ ފައިސާ. ބުނީމަ އޭނަ އާއެކޭ ވާހަކަ ދައްކާނަމޭ ކިޔާފަ އައިސް ހަގީގަތުގަ އޭނަ ވެލްޒިނީ ވިއްކާލީއޭ ވެސް މިހާރު ބުނެވިދާނެ. އެއީ ހާޑިންހަމްގެ އީމެއިލްއެއް މީގަ އާދެ ވެލްޒިނީ ޑީރެޖިސްޓަރ ކުރީއޭ ބުނިއިރުގަ. ކިހިނެއް ވެލްޒިނީ ޑީރެޖިސްޓަރ ކުރެވޭނީ ހާޑިންހަމްގެ އީމެއިލްއެކޭ ބުނެފަ، އެމީހުންނަށް ސާފުކޮށް އިނގޭއިރު ވެލްޒިނީ ކުރަމުން ދިޔައީ ކޮން ޒުވާބެއްކަން ހާޑިންހަމްއަށް؟ މީ ވަރަށް ބޮޑެތި ސުވާލު. މި ސުވާލުތައް ވެލްޒިނީ އަނެއްކާ މިތާވެސް އުފައްދަން މި ޖެހެނީ ގޮއްސަ މިތާގަ ގާނޫނީ ގޮތުން. ސަބަބަކީ ވެލްޒިނީ މިތާގަ އިތުބާރު ކުރި ހަމައެކަނި މީހާ ޕްރޮފެސަރ. އޭނަ މިއޮތީ ހިޔާނާތްތެރިވެ. އެއީ މިހާރު ފެންނަން ހުރި ކަންތައް. ދެން އަނެއްކާ ހިޔާނާތްތެރިވެފަ ހުއްޓާލީކީ ނޫން. ވެލްޒިނީ ރަޖިސްޓްރީ ވާންދިޔައިރުވެސް ހިތަކަށް ނާރާ އޭނައެކޭ ހިޔާނާތްތެރިވީ. ވެލްޒިނީ ހީކުރީ އެ އޭނަގެ ދަށުން ހުންނަ ދެވަނަ ކޯ ޕްރޮމޯޓަރ. އޭނަ ކުޑަކޮށް ވެލްޒިނީއާ ހިތްހަމަ ނުޖެހުން ހުރޭ މައްސަލަ، ދެމީހުންގެ ދެބަސްވުން ހުރޭ. ސަބަބަކީ އޭނަގެ ފިކުރުގަ ދުނިޔެއަށް ޑިމޮކްރަސީ ނައިސްގެން މިއުޅެނީ އާއްމު ރައްޔިތުންގެ ގަމާރުކަމުން. ވެލްޒިނީ ދަންނަން ދިވެހިރާއްޖެ. ވެލްޒިނީއަކަށް ގަބޫލެއް ނުކުރެވޭ، ވެލްޒިނީ ރިއެކްޓުކޮށް ޖަވާބު ދޭނެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ޖާހިލުން ކަމަށް ބުނެ މީހަކު ބަސް ބުނެފިއްޔާ. މި ޒުވާބުގަ ވެލްޒިނީއާ އޭނަޔާ ކުޑަކޮށް ދެބަސްވުމެއް އޮވޭ. ވެލްޒިނީއަށް އިނގޭ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ނޭނގުން އެއީ ކީއްވެގެންކަން. މީ މި ވާ އެއްޗަކީ. މި މީހުން ދެކޭ ގޮތުގަ ރައްޔިތުންގެ ތާއީދު ވެލްޒިނީއަށް ނެތީ ރައްޔިތުން މިނިވަން ފަނޑިޔާރުގެ ބޭނުން ނޫންވީމަ. ވެލްޒިނީ މި ބުނެދެނީ އަހަރުމެން ދަންނަން ޖެހޭނެ ރައްޔިތުން ތިބީ ކޮން ހާލެއްގަކަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކަށް ޑިމޮކްރަސީ އުގެނި، މިނިވަން ފަނޑިޔާރުގެ އުގެނި، މިނިވަން ޝަރީއަތް ދެނެގަންނާކަށް ދުވަހަކުވެސް ފުރުސަތެއް ލިބިފައެއް ނެތޭ. ވެލްޒިނީއޭ މީ އެކަމަށް އިސްވި މީހާ، މަށަށޭ އެނގޭނީ މިކަންތައް. މަށޭ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އުގަނައިދެނީ. ކުރިން ވެސް ފެށި، މިހާރުވެސް މިކަން ކުރާނަމޭ. މީ މިތާ ހިނގި ދެބަސްވުމެއް. އެކަމު ތެރޭގަ އަނެއްކާވެސް ވެލްޒިނީ މީދީ މަގުމަތިކޮށްފަ، އެމީހުން އަނެއްކާވެސް ބުނަމުން މިދަނީ ވެލްޒިނީ، ކީކޭ ބުނީ؟ ފުލުހުން ކާރީގަ ޕްރޮފެސަރ މި ބުނީ ވެލްޒިނީ does not have the, she is not mentally fit to do a PhD. އެހެން މި ބުނީ. އެއީ އެމީހުން ނިވާފަށަކަށް ބުނި ބަސް. އެހެން ބުނީމަ އަޑުއަހާ މީހާޔަށް މި ހީވަނީ ވެލްޒިނީ މިހިރީ ސިކުނޑީގެ ކޮންމެސް ކަމެއް ވެފައޭ ނޫނީ ނަފްސާނީ ބައްޔެއް ޖެހިފައޭ. އެއެއްނޫން ހަގީގަތަކީ. ހަގީގަތަކީ އެމީހުން ވެލްޒިނީ މިކަން ނިންމި ވަގުތު އެމީހުން ހީކުރީ ވެލްޒިނީ މޮޔަވީއޭ، ސައިކިއާޓްރިސްޓަށް ފޮނުވީ. އެހެން ވެލްޒިނީ ކުރި ކަމަކީ ސައިކިއާޓްރިސްޓަށް ދިޔައީ، ދިޔައީ އެކަކަށްވެސް ނޫން، ހަމަ ދަމުން ދިޔައީ މަތި މައްޗަށް. ސައިކިއާޓްރިސްޓަށް ގޮސް ބުނީ ބަލާށޭ، ޓެސްޓު ކުރާށޭ ކަލޭމެން. މި ވީގޮތަކީ، ވެލްޒިނީ ނިންމީ އާދައިގެ އިންސާނަކު ނުނިންމާނެ ނިންމުމެއް. އާދައިގެ އިންސާނަކު އިށީންނާނެ ހަމަޖެހޭ އަރާމު ބޮޑު ސޯފާއެއް ލިބިފަ އިންދަކާ އެ ސޯފާ ދޫކޮށެއް ނުލާނެ، ދެން އިށީންނާނެ ގާގަނޑު ނުބަލައޭ. އެއީ މި މީހުން ވިސްނާ ގޮތް. އެހެން ކަލޭ ހާދަ ސޭކޭ، ކަލޭ ދެން ކިހިނެއްހޭ ތި ހަދަނީ؟ އެކަހަލަ ވިސްނުމެއް މި މީހުންގެ ހުރީ. މިހާރު މާ ދިގުކޮށް މި ދެއްކެނީ. އެހެން ނަމަވެސް ސައިކިއާޓްރިސްޓުން ނިންމީ ވެލްޒިނީގެ ހުރި މައިންޑަކީ މަންޑޭލާގެ މައިންޑޭ، it cannot be changed. ވެލްޒިނީއަކަށެއް ވެލްޒިނީގެ އަމިއްލަ ކަންކަމަކަށް ނޫނޭ ވިސްނަނީކީއެއް. ވެލްޒިނީ has the mentality of Nelson މަންޑޭލާއޭ. އެހެންވީމަ އެ ކެރެކްޓާއެއް ބަދަލެއް ނުކުރެވޭނެ. އެއީ ސިކުނޑީގެ މައްސަލައެއް ނޫނޭ. So, for me to take care of myself, for my well-being, I need to do right by the people of Maldives. Right, thank you. އަނެއް ސުވާލު ގޮސްލާން. މި question 7. What is the realistic timeline for filing this case? There is no realistic timeline because it's already late. It's 7 years late. It should have been filed in 2010. މިހާރު މިއޮތް ގޮތުން ބަލަން ޖެހޭނީ ވީހާވެސް އަވަހަކަށް ވަންނަން. އެކަމް ކުރިން ވެސް ކީ ގޮތަށް މީކީ ސާފު ސާދާ ކަމެއް ނޫން. އަދި އެންމެން މަސައްކަތް ކުރަމުން ދަނީ ވެލްޒިނީ ލޭބަލް ކޮށްގެން، ވެލްޒިނީއަކީ މޮޔައެއް ނޫނީ މީހެއް ނޫން ކަމަށް ހަދައިގެން މިއަށް ފުރުސަތަށް ހުރަސް އެޅުމަށް. އެހެންވީމަކާ ފަސޭހަ ކަމެއް ނޫން. އެކަމް ޓައިމް ފްރޭމެއް ކިޔަންޏާ ބުނެވޭނީ 7 އޯގަސްޓް 2018 އެއީ ފައިނަލް ދުވަހޭ. ދިވެހިރާއްޖޭގެ ތިޔަ ގާނޫނު އަސާސީ ކިޔާ މިހާރު ނިޒާމަކީ އޮތް އެއްޗެއް ކަމަށް ނިންމަން. އަނެއް އެހެން ގޮތަކަށް ބުނަންޏާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ސަންދޯކަކަށް އެންމެން ތިތިބީ ލާފަ މާސް ގްރޭވްއަކަށް. އެ ކޮފިންގަ މޮހޮރު ޖަހާ ދުވަސް އެއީ 7 އޮގަސްޓް 2018. ވެލްޒިނީ އުއްމީދުކޮށް މަސައްކަތް ކުރަމުން މި ދަނީ. މިހާރު މިއޮތީ ޖަނަވަރީ މަސް ނިމިފަ، މަސައްކަތް ފެށީ މާޗު މަހު. އެންމެ ލަސްވެގެން ވެސް މާޗު މަސް ފެށޭ އިރު މައްސަލަ ހިފައިގެން ކޯޓަށް ވަދެވޭތޯ. އެހެން ނުވަދެވިއްޖިއްޔާ މިކަން ނުވުމުގެ ޖާގަ ވަރަށް ބޮޑު. އެހެންވީމާ، މިހާރު އެންމެ ބާރަށް މަސައްކަތް ކުރަން މި ޖެހެނީ ވެލްޒިނީ ކޮންމެސް ގޮތަކުން މަގެއް ހޯދައިގެން މީތި އިޝޫ ހަދާ، ކޯޓުތަކަށް މީޗާ ވައްދާ، މީގަ ޒުވާބު ނުއުފެއްދޭނެ ގޮތަށް މި ރެކޮގްނިޝަންއެއް ހޯދަން މަސައްކަތް ކުރަން ބައި މާޗް. މާ ދުވަހެއް ނެތް. މިހާރު މިވަގުތު މާދަމަޔާ އަނެއް ދުވަސް ތެރޭ ކުލި ނުދެއްކިއްޖިއްޔާ އަނެއްކާ ހޭގުން ބޭރުކޮށްލަފާނެ. ސޯ، އެގޮތުގަ މި މަސައްކަތް ކުރަނީ ވަރަށް ތާށި ފައްތަރެއްގަ. އެކަމު، realistically, we have to be in court by March for us to be able to, ކީކޭ ބުނާނީ، to recover courts, to save our country, to save ourselves. ވަގުތެއް ނެތް މި ވަގުތަކު. މިހާ ހިސާބަށް ނުދާނަމަ، މިހާ ހާސްވެގަނެ ތެޅިގަނެފަ ވެލްޒިނީއެއް ވެސް ދޫކޮށްލާފަ ނާންނާނެ. މީ ހަމަ އެހެން ގޮތެއް ނެތިގެން މި ހިސާބަށް މި ދިޔައީ. Thank you for that. The next question، އަނެއްކާ މި ބައެއް ކުއެސްޗަންގެ އެބަހުރި އަނެއްހެން އޯވަލެޕް ވާ ކަހަލަ އެއްޗެހި، އެކަމަކު ސަވަން އަހާލާނެ އިނގޭ. So the next question is, what are the potential obstacles you see before you? ކުޑަކޮށް ލިސްޓް ކޮށް ދީބަ ހަމަ މިހެން މިހިރި، މިހިރި، މިހިރި ހުރަސްތަކޭ މިހިރީ. ދެން އޭގެ ފަހުން then the question after that would be އެ އޮބްސްޓަކަލްސްތައް ހައްލު ކުރާނެ ގޮތް ދޯ؟ އޯކޭ. މައިގަނޑު އޮބްސްޓަކަލްއަކީ ވެލްޒިނީއަށް މިކަން ކުރުން، އަމިއްލައަށް އެކަނި އެ ފަރުދެއްގެ ގޮތުން ކުރުމުގެ ގާބިލްކަން ނެތުން. އެ ގާބިލްކަން މިކަން މިތަނުގަ މި ކިޔަނީ، އަނެއް، ފައިނޭންޝަލް އިންޑިޕެންޑެންސް ނެތުން. ވެލްޒިނީއަކީ ވިޔަފާރިއާ އެއްޗެއް ކޮށްފަ ހުރި މީހެއް ނޫންވީމަ، ފައިނޭންޝަލް އިންޑިޕެންޑެންސް ނެތި ސިޔާސީ ކަންތަކާ ގައުމުގެ ކަންތަކާ ކުރިމަތިލާ އެންމެނަށްވެސް އިނގޭނެ ފައިނޭންޝަލް އިންޑިޕެންޑެންސް އެއީ ނަމްބަރ ވަން، ކަމެއްގަ މުސްތަގިއްލުކަމާއެކު މަސައްކަތް ކުރަން ވެއްޖިއްޔާ. އެހެންވީމަ ވެލްޒިނީއަށް އޮތް މައިގަނޑު ދައްޗަކީ އެއީ. ފައިނޭންޝަލް މިހުރި ބްލޮކްސްތައް އަރައިގަނެވި، ކަމަށް ބޭނުންވާ އެކަށީގެންވާ ފަންޑްސް ރެއިޒް ކުރެވި، ރައްކާތެރިކަމާއެކު މިކޮޅަށް ބޭންކަށް ގެނެވިއްޖިއްޔާމު، ދެން ހުރި ހުރިހާ ކަމަކަށް ވެސް ހައްލު ހޯދޭނެ. އެހެން އެއްވެސް ކަމަކީ ހައްލު ނުހޯދޭނެ ކަންތަކެއް ނޫން މިތާ ހުރިއިރު. އެހެން ނަމަވެސް، މިތާ ހުރުމަށް ހައްލެއް ހޯދޭނީ ފަންޑްސް ލިބިގެން. މިތާ ހުރެވިއްޖިއްޔާ، ދެން ހުރި ހުރިހާ ހުރަސްތަކާ ވެސް ކުރިމަތިލާ، އޭގެން އަރައިގަނެގެން ކޯޓަށް ވަންނަ މަގު ކޮށުމުގެ ޖާގަ ހުޅުވޭނީ. So that is the main thing for now. Alright, thank you for that. އެހެންވީމަ، ދެން އެ އޮބްސްޓަކަލްތައް އޯވަކަމް ކުރަން، which would be the next question. So I suppose, އޭގެ އެއްޗެއް ބުނެލާނަން. ވެލްޒިނީ މިހާރު އެދެމުން މި ދަނީ އަސްލުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކިބައިން އެއްކަމަކީ ވެލްޒިނީއަށް ފައިސާ ފޮނުވޭތޯ ބަލާދޭށޭ. ބަލާދީފަ ވެލްޒިނީއަށް ފައިސާ ފޮނުވުމުގަ ބޭންކުން އެމީހަކަށް ދެވުނު އެއްޗެއް ވެލްޒިނީ ދޭނަން، ވެލްޒިނީގެ ބޭންކް އެކައުންޓް ޑީޓެއިލްސް އާ އެއްޗިހި އެންމެންނަށް ވެސް ދީފަ މިހާރު ހުންނާނީ ވަރަށް ގިނަ މީހުންނަށް. އެމީހަކަށް ދެވުނު ކުޑަ ފައިސާއެއް ދެވޭތޯ ބަލާދޭށޭ. އެ ދެވިއްޖިއްޔާމު، ނުދެވެންޏާމު، އެ ފޮނުވަން ދިމާވާ ހުރަސްތަކާ ކަންތަކުގެ ވާހަކަ ލިޔުމުން ވެލްޒިނީއަށް އަންގަދޭށޭ. އޭރުން އެއްޗިހި ހިފައިގެން ގޮސް ފަސޭހަވާނެ މި އުޅެނީ ޓާގެޓެޑް އެއްޗެއްކަން އެސްޓެބްލިޝް ކުރަން. އެހެން ނޫނީ މިހާރު ގޮއްސަ މި ބުނަނީ މަށަކަށް ލާރިއެއް ނުލިބޭ. ހަމަ ބުނާއިރަށް އެމީހުން ބުނަނީ އެއީ އެންމެންނަށް ވެސް ހުރި ދައްޗޭ. އެންމެންނަށް ދަތި ކޮށްގެން ޓާގެޓެޑް މީހާއަށް ދަތި ކުރާނީ. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ އެންމެންނަށް އިނގޭނެ އެ ވެލްޒިނީއަށް ހަދާ ގޮތެއްކަން. އެހެން އެނގިއްޖިއްޔާމުން I am getting recognition and space to speak. މީ ސިޔާސީ ކަންތަކުގަ އުޅޭ މީހުން ދަންނަން ޖެހޭނެ އެއްޗިހި. އަބަދުވެސް މީހަކު އެ އަނެއް އެނެމީ ގޮތުގަ ދައްކާނީ ވީކަސްޓް ޕޮއިންޓް ޕާސަން. އިނގޭ؟ މީ މިހާރު މިވަގުތު ދައްކާކަށް މާ ތަންކޮޅެއް ސެންސިޓިވް ވާހަކައެއް. އެހެން ނަމަވެސް ވެލްޒިނީ މިހާރު މި ޖުމްލަކޮށް މި ވެފަހުރި ކަންތައްތަކަށް ވިސްނާލާއިރު 1990ގަ ވެލްޒިނީ ވެސް ހައްޔަރު ކުރި، މުހައްމަދު ނަޝީދު ވެސް ހައްޔަރު ކުރި. މުހައްމަދު ނަޝީދު އިނދީ އުފެދިފަ އޮޕޮޒިޝަން ލީޑަރެއް. ވެލްޒިނީ މީ ދެން އުޅުނު މީހެއް ސަރުކާރުގަ އުޅެނީ އިންސާނީ ހައްގު ކިޔާނެ އަނެއް ކަމެއް ކުރާނެ. އޯކޭ؟ އެހެން މިވީ. ދެން 2005، ސެޕްޓެމްބަރު 2003 އައިއިރުގަ ވެސް ނަޝީދު އިނީ ގޭބަންދެއްގަ އޭރު. ހަމަ ހައްޔަރުގަ އަބަދުވެސް ހުރީ. ދެން ނަޝީދު މި އުފައްދަނީ އޮޕޮޒިޝަން ލީޑަރެއް. އުފައްދާފަ ނަޝީދު ތެރޭ މިހެން ގޮއްސަ މި ހިސާބަށް ގޮއްސަ ނަޝީދު އެނތި އަދިވެސް އޮޕޮޒިޝަން ލީޑަރު. މީގަ ވިސްނަންވީ ކޮބާހޭ ހަގީގަތުގަ މައުމޫނަށް އޮޕޮޒިޝަންއަކީ؟ މައުމޫނުގެ ނިޒާމު ބަދަލު ކުރަން ހަގީގަތުގަ މަސައްކަތް ކުރުމުގަ ކުރަން އޮތް މައިގަނޑު ކަންތައް ކުރަން މިއިނދީ މިހާރު ވެލްޒިނީ ހަވާލު. އޭގެ މާނަޔަކީ އަދިވެސް މިތަން ވަރަށް ރަނގަޅަށް ބުނަން ބޭނުން. އޭގެ މާނަޔަކީ ވެލްޒިނީ ސިޔާސީ ކަންތަކަށް ވަނުމާ، ވެލްޒިނީ އޮޕޮޒިޝަން ލީޑަރ މަގާމު ހޯދަން އުޅުމެއް ނޫން. ވެލްޒިނީއަކީ ސިޔާސީ ވިސްނުން ހުރި މީހެއް ނޫން. އޭގެ މާނަޔަކީ ވެލްޒިނީއަކަށް ސިޔާސީ ވެރިކަމެއް ނުކުރެވޭނެޔޭ. ވެލްޒިނީއަށް ކުރެވޭނެ ކަމަކީ ސިޔާސީ މީހުން ކުރާ ކަންތައް ބަލަހައްޓާ، ފާރަލާ، އެމީހުން ޖަވާބުދާރީ. އެކަން މި ކުރީ މުހައްމަދު ނަޝީދު ހަވާލުވި ވަގުތު ވެސް. އެކަން ކުރުމުގަ މައިގަނޑު ކަމެއް ކުރުމަށް ބަލަން އޮތީ ފަނޑިޔާރުގެ އެޅުން. އެހެންވީމަ އެކަން ވެލްޒިނީ ބެލި. ސޯ، ވެލްޒިނީ އޮބްސްޓަކަލްސް އޯވަކަމް ކުރަން މި ކުރަންޖެހޭ ކަމަކީ ފުރަތަމަ އޮބްސްޓަކަލް ހުރިކަން މިތަނުގަ އެސްޓެބްލިޝް ކުރުން. އެ ވާހަކަ ދެންމެ މި ބުނީ އެއީ ފައިސާ ފޮނުވުމުގަ ދަތިކަން ހުރިކަން. އެއީ ފައިސާ ކަނޑާލިކަން އެއީ މިކޮޅުގަ ދެއްކެން އޮތް ކަމެއް. އެކަމް ފައިސާ ކަނޑާލާފަ، ދެން ފައިސާ ކަނޑާލި، އެއްބަޔަކު ދީފަ އޮތް ސްކޯލަޝިޕެއް ކަނޑާލުން އިޒް އަ ޑިފަރެންޓް ތިން. އެ ކަނޑާލުން އެބަހުރި އެކަމު ގުޅެވެން ސިޔާސީ ކަންތަކާ އެހެން އެބަވޭ ކަމަކަށް. އެއާ އެކުގަ ދެން އެހެން އެއްވެސް ގޮތަކުން ފައިސާއެއް ނުގެނެވުން. މިހާރު މިވީ ހުރިހާ ދުވަސްތަކު ތެރޭގަ ވެލްޒިނީއަށް އެކި ގޮތްގޮތުން ލިބިފަ މިހިރީ ވަރަށް ކުޑަ ފައިސާއެއް. މި ޑިސެމްބަރ މަހު 2000 ޔޫރޯ ލިބުނީމަ އެހާތަނަށް ހުރި ބެކް އަސްލުގަ ބޭނުންވޭ މަހަކު 2000 ޔޫރޯ މިހާރު މި މަސައްކަތް ކުރާ ގޮތަށް މަސައްކަތްކޮށް އުޅެން ހަށި ރައްކަލާ އެކު. ބައެއް މީހުން އެބަ ބުނޭ ކަލޭ ތި ބުނަނީ ހާދަ ގިނަ ފައިސާޔަކަށޭ. އިނގޭ؟ އެހެން ނަމަވެސް ވެލްޒިނީގެ އަގުކޮށް މިތަނުގަ މުސާރަ ދީގެން ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަސައްކަތް ކުރަންޏާ ޖެހޭނީ މިތަނުގަ އޮންނަ ރޭޓުން ވެލްޒިނީ އަގު ކުރަން. އެހެން ވެއްޖިއްޔާމު ވެލްޒިނީއަށް މަހަކު މުސާރަ ދޭންޖެހޭ ގާތްގަނޑަކަށް 5000 ޔޫރޯ. އެއީ ވެލްޒިނީގެ ހުރި ޓްރޭނިންގާ އެކްސްޕީރިއެންސާ އެއްޗިހިން ޖެހޭނެ އަގު. ވެލްޒިނީ މިވަގުތު މި އެދެނީ 2000 ޔޫރޯއަށް. އެއީ ކުރިން ހުރީ 1700 ޔޫރޯގަ. ތަންކޮޅެއް ހަރަދު ބޮޑުކޮށް މި ވަރަށް ބޮޑު ތަނެއް ނޫން މީކީ. މީ 50 ސްކޮޔާ މީޓަރސް ފްލެޓެއްގަ މި އުޅެނީ ސްޓޫޑިއޯއެއްގަ. އެހެން ނަމަވެސް ލޮކޭޝަންއާ އެއްޗެހި މި ބަލަނީ ފޯ މައި ސޭފްޓީ. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް މިވަގުތު. އެއީ ވެލްޒިނީ ނައްތާލައިފިއްޔާ ދިވެހިރާއްޖެއަށް މި ގެއްލުނީ ޑިމޮކްރަސީއާ ފަނޑިޔާރުގެޔާ ހުރިހާ އެއްޗެއް މިހާރު މި ހުރި ގޮތުން. އެހެންވީމަ ވެލްޒިނީގެ މައްޗަށް ވަރަށް ބޮޑު ޒިންމާއެއް. މީ ހަމައެކަނި ވެލްޒިނީ އުޅުމެއް ނޫން މިވަގުތު. ވެލްޒިނީގެ ހަށި ރައްކާކޮށް ދިވެހިރާއްޖޭގެ ގައުމަށްޓަކާ ބެލެހެއްޓުން. ހަށިގަނޑަށް ގެއްލުމެއް ލިބޭނެ ކަމެއް މިހާރު ވެލްޒިނީ ކޮށްފިއްޔާ އެއީ ވެލްޒިނީ އަމިއްލަ ހައްޓަށް ދޭ ގެއްލުމެއް ވެސް ނޫން. ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ދޭ ގެއްލުމެއް. ސޯ، އެ ވިސްނުމުގަ ވެލްޒިނީ މަސައްކަތް ކުރަމުން މިއައީ މިދިޔަ 7 އަހަރު ވެސް. އެހެންވެގެން މީހުންގެ ގޭގޭގަ ހަމަ އެވަގުތަކު ވެލްޒިނީއަށް އެހީތެރިވި ބައެއްގެ އެހީތެރިކަން ބަލައިގަނެގެން އަބަދުވެސް ހުއްޓި މި ހުރީ އެހެން މީހެއްގެ ނުފޫޒު މިކަމަށް ނުފޯރުވާ މި ވާހަކަ ދެއްކި މި މަސައްކަތް ކުރެވޭ. Thank you for that. And then އެންމެ ފަހު ސުވާލަށް ޖެހިލާނެ. މި question 10. How do you propose to maintain trust between you, your financiers and the people of Maldives? That I would like the people to tell me what they are not trusting in me, what is going on, what are the questions they have. ދެން ކުރިން ވެސް ބުނިހެން މިހާރު ފައިސާއަށް އެދޭއިރު ވެލްޒިނީ މި އެދޭ ފައިސާގެ ތެރެއިން ވެލްޒިނީގެ ޕްރައިވެޓް ލައިފަށް މި ބުނާ 2000 ޔޫރޯ. އޭގެ ޑީޓެއިލްސް ހަރަދު ކުރާ ގޮތާ އެއްޗިހި އޮބްވިއަސްލީ ޕަބްލިޝް ނުކުރާނަން، ނުދޭނަން. އެއީ މައި ޕްރައިވެޓް ލައިފް. އޭގެ ބޭރުން އަނެއްކާ އިންނަން ޖެހެނީ މި ޕްރޮޖެކްޓް ފަންޑެއް. އެ ޕްރޮޖެކްޓް ފަންޑުގެ ހުރިހާ، އެ ޕްރޮޖެކްޓް ފަންޑަށް ދާ ހުރިހާ ފައިސާއެއްގެ ޑީޓެއިލްސްއާ އެއްޗިހި ވީކްލީ ވެސް ޕަބްލިޝް ކުރެވޭނެ ގޮތެއް ހަމަޖެއްސިދާނެ. އެކަމު އެކަންކަން ކުރުމުގަ ވެލްޒިނީ ބޭނުންވާނެ އެ ފައިސާއިން މިތަނުގަ އެހެން މީހަކު ކަމާ ބެހޭ މިތަނުގަ އެކަން ބެލެހެއްޓޭނެ މީހަކު އެމްޕްލޯއި ކުރަން ވެސް. އެއީ ޕަބްލިކް ޕްރޮޖެކްޓެއް ވީމަ. އެ ހިސާބަށް ދެވޭނީ މީހުންގެ ތާއީދާ އެއްޗިހި އަންނަ ގޮތުން ކަންތައް ހުންނަ ގޮތުން. ފުރަތަމަ ކަމަކަށް ދިމާވެގެން މިއުޅެނީ ހަމަ ޕާސަނަލް ހަރަދާ މިކަންތައްތައް ބަލަހައްޓޭނެ ވަރު ނެތިގެން. މިވަގުތު 1700 ބޮޑުކޮށްފަ 2000އޭ މި ބުނަނީ އެއީ ވެލްޒިނީގެ ގޮތުގަ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރުމަށް. އަދި އެ ޕްރޮޖެކްޓް އުފެދިގެން ޕީޕަލްސް އޮފީސްއާ މިކަންތައްތަކަކީ ފައިސާ ހުރެގެން ކުރާ ކަންތައްތައް. އެބައިބައި ނުހެދުނަސް ވެސް ވެލްޒިނީގެ މަސައްކަތް ހަމަ ހުއްޓާލުމެއް ނެތި ކޮންމެ ދުވަހަކު ކުރަމުން މިދަނީ އެ ދުވަހަކު ކުރެވުނު ކަމެއް. މިކަންކަން ކުރަމުން ގެންދެވޭނެ އެއްކަލަ 2000 ޔޫރޯ އަތަށް ލިބިއްޖިއްޔާ. އިނގޭ؟ އެ 2000 ޔޫރޯ މަހަކަށް ލިބޭ ވަރަށް ވެފަ، އެއަށްވުރެ އެކްސެސްކޮށް ވެލްޒިނީއަށް ލިބޭ ހުރިހާ އެއްޗިއްސެއް ޕަބްލިޝްކޮށްފަ މި ބަހައްޓަދޭނަން. ދެން ވެލްޒިނީ މި ހުރީ ނެދަލަންޑްސްގަ. މީ އެންމެން ދަންނަން ޖެހޭނެ އެއްޗެއް. ނެދަލަންޑްސްއަކީ ޑިމޮކްރެޓިކް ގައުމެއް. ދި ހޭގްގަ މި ހުރީ މި ވަގުތު. އެހެންވީމަ ވެލްޒިނީ އަތަށް ލިބޭ ފައިސާގެ ރެކޯޑްސް އެ ހުރިހާ އެއްޗިހި ވެސް މިހާތަނަށް އައިއިރު ވެސް ވެލްޒިނީ ފައިސާ މި ގެންނަނީ ހަމައެކަނި ބޭންކް އެކައުންޓަށް. ދޭން ބުނި މީހެއްގެ ވެސް ހަމައެކަނި ބޭންކް އެކައުންޓަށް. އޭގެ ބޭނުމަކީ މި ވަރަށް ސާފުކޮށް އިނގޭ އެންމެ ބޮޑު ފުރަތަމަ ވެސް އުފައްދާނެ ސުވާލަކީ ފައިނޭންޝަލް ފްރޯޑް އޯ ސަމްތިން. އެހެން ނުވާނީ މިކަމަށް ހުރަސްއަޅަން އެކަހަލަ ފުރުސަތު ނުދިނުމަށް. ވެލްޒިނީއަކީ ފައިސާ ދަނެގެން، ފައިސާ ގުނައިގެން، ފައިސާ ހަދަން އުޅެފަ ހުރި މީހެއް ނޫން. އެހެންނަމަހީ މިތާ އިނދެގެން މިހިން ފަގީރުކޮށް މި ވާހަކައެއް ނުދައްކާނެ. އަދި އެއާއެކު ބުނެލަން ބޭނުމީ އެގޮތަށް އުޅެފަ ހުރި ނަމަ މިކަން ކުރުމުގެ ހައިސިއްޔަތެއް ވެލްޒިނީއަކަށް ވެސް ނޯންނާނެޔޭ. އެއީ ވެލްޒިނީއަށް މިއަދު މި ވާހަކަ މި ދެއްކެނީ، އެހެން މީހުންނަށް މި ވާހަކަ ނުދެއްކެނީ، އެއީ ވެލްޒިނީގެ ފަހަތުގަ އެމީހުން ހިފައިގެން އައިސް ހިފާނެ އެއްޗެއް ނެތުން. ހަޑި ވާހަކަ ދައްކަފާނެ، އަގުވައްޓަން އެއްޗިހި ކިޔާފާނެ. އެހެން ނަމަވެސް، ވެލްޒިނީގެ މައްޗަކަށް މިއަދާ ހަމަޔަށް ވެސް އެއްވެސް މައްސަލައެއް އެއްވެސް ފަރާތަކުން ދައުވާއެއް އުފުލާފައެއް ނެތް. ސަބަބަކީ ނެތުން. އެހެނެއް ނޫން، ސިޔާސީ މީހެއް، ނޫސްވެރިއެއް، ވަކީލެއް، 285 ނޫނީ ފަނޑިޔާރުގެ ފަނޑިޔާރެކޭ ކިޔައިފިއްޔާ އެމީހެއްގެ މައްޗަށް ކޮންމެސް ކަހަލަ އަމުރެއް ހުކުމެއް އެބަ އާދެ. އެހެންވީމަ އެކަމުން އެންމެން ސަލާމަތްވެ، މިވަގުތު އެންމެނަށް ރައްކާތެރިކަން އޮތީ ވެލްޒިނީގެ އެބޮތްކަން މި ކްރެޑިބިލިޓީ ޕްލަސް، I have been persistent in this for 7 years now. އިނގޭ؟ މިކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާ މިކަމަށް އައުން. ދެން އޭގަ މީހުންނަށް ކުރަން ދަތިވަނީ ވެލްޒިނީއަކީ ވެސް ސިޔާސީ އޮޕޯނަންޓެއް ގޮތަށް ބައެއް މީހުންނަށް ފެނުން. އޭގަ ވެލްޒިނީ ބުނަން އޮތީ ވެލްޒިނީގެ ނެތޭ ހިތްވަރެއް ދިވެހިރާއްޖޭގެ ވެރިކަމާ އުޅޭކަށެއް. I am exhausted. I am very tired. ވެލްޒިނީ ހުރިހާ މަސައްކަތެއް މި ކުރީ ލިބުނު ފުރުސަތު ގެއްލުވާ ނުލާ، މައުމޫނުގެ އެކުރި އަނިޔާވެރިކަމުން ދިވެހިރާއްޖޭގެ ރައްޔިތުން އަރައިގަންނަ ޖާގަ ދިނުމަށް. ވެލްޒިނީ ޖަލަށް ނުދިޔަސް، 1990ގަ ބަންދުކުރީންސުރެން ވެލްޒިނީއަށް ކުރި އަނިޔާއެއް ކުޑައެއް ނޫން. ވެލްޒިނީއަށް ކުރި އަނިޔާއަކީ މީހަކަށް ނަހަދާ ބަހައްޓައިގެން ވެލްޒިނީގެ ސިކުނޑި ކޮނެގެން ވެލްޒިނީ ކުރާ މަސައްކަތް ދުންޔާ މައުމޫނު ނަންޖަހައިގެން ދުންޔާ މައުމޫނު މޮޅުވުމާ މިޒާތުގެ ކޫސަނި ކަންތައްތައް. ވެލްޒިނީ އެކަންކަމުގަ ޝަކުވާ ނުކޮށް އަޅާވެސް ނުލާ ހުރެ އެކަންތައް ކުރީ އެ ވެލްޒިނީގެ ބޭނުމަކަށް އޭރުވެސް ވަނީ ގައުމަށް އެދިޔުން. ވަރިހަމަ ދުންޔާ ނަންޖަހާގެން ދިޔަސް، ވަރިހަމަ ފަނޑިޔާރުގެ ހޯދުމުގަ ނަޝީދު ނަންޖަހާ ކޯޓަށް ދިޔަސް. އެގޮތުގެ މަތީން ޖޫން 2016ގަ ނަޝީދުއަށް، މި މާޗް ޓު މޭ 2016ގަ ނަޝީދުއަށް އަނެއްކާވެސް ވާހަކަ ދައްކާ މިކަން ކުރީ ވެސް. ވެލްޒިނީއަކީ ވެސް އިންސާނެއް، ބުއްދި ހުރި މީހެއް، ބުއްދި ހުރުމުން މިގޮތަށް މި މަސައްކަތް ކުރެވުނީ ވެސް. ވެލްޒިނީއަށް އިނގޭ ނަޝީދު ހިފައި ނުދާނެކަން ވެސް. އެހެން ވުމުން ރައްކާތެރިކަމަށް ރޭވީ ވެސް. އެހެން ނަމަވެސް އެހެން މީހުންނަށް ސަމާލުކަން ނުދެވުނީ ނަޝީދަކީ ހިޔާނާތްތެރިޔަކަށް ވެދާނެ ކަމަށް. މި އުޅެނީ ނަޝީދަށް ލޯބި ޖެހުން. އޭގަ ބުނެލަން އޮތީ ނަޝީދަށް ލޯބި ޖެހުމެކޭ، މައުމޫނަށް ލޯބި ޖެހުމެކޭ، ޔާމީނަށް ލޯބި ޖެހުމެކޭ، މި ދެކެވެނީ އެއްވާހަކައެކޭ. އަހަރުމެންނަށް މި ބަދަލު ކުރެވެނީ ހަމައެކަނި އެ އައިޑޯލް. އެއީ ހަމަ ބުދަށް އަޅުކަން ކުރުން ކަހަލަ ކަމެކޭ. އިނގޭ؟ އެހެންވީމަ އަހަރުމެން ދަސްކުރަން ޖެހެނީ ޑިމޮކްރަސީއަށް އަންނަންޏާ ކޮންމެ މީހަކު ވިޔަސް ގާނޫނު އިސްކަން ދިނުން. އެހެންވީމަ ކޯޓުގެ ކަންތަކުގަ ނަޝީދުގެ ބަހެއް ނޫން އަޑުއަހަން ޖެހޭނީކީ، ގާނޫނު އަސާސީގަ އެއޮތް 285 ވަނަ މާއްދާ. ދެން އެކަމުގަ 285 ވަނަ މާއްދާއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު އަޑުއަހަން ޖެހޭނީ އެ ވާހަކަ ދެއްކުމުގެ ގާނޫނީ ހައިސިއްޔަތު އޮތީ ކޮން ބައެއްގެތޯ؟ އެ ހައިސިއްޔަތެއް ނެތް. އަހަރުމެން 10 މީހުން ފިޔަވާ އެވަގުތު އެކަމުގަ ބައިވެރިވި މި ހިޔާނާތުގަ. އެހެންވީމަ ހަގީގަތުގަ ވެލްޒިނީ މި ހުށަހަޅަނީ ވެލްޒިނީ ވެސް ހިމަނާ މި ބަޣާވާތް ތަހުގީގު ކޮށްދޭށޭ. ވެލްޒިނީ ވެސް އެތާގަ އިން އޭގެ މީހެއް މީ. 10 މީހުން ތެރެއިން އެކަކު. އެހެންވީމަ އެ 10 މީހުން ތެރޭގަ ހިނގި ބަޣާވާތެއް. އެހެން ނަމަވެސް އެ 10 މީހުން ހިންގި ބަޣާވާތް ފުރަތަމަ އޭރު ވާހަކަ ދެއްކިއިރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން ތެރޭގަ ހިނގި ބަޣާވާތަކީ ދިވެހިރާއްޖޭގެ ޑޮމެސްޓިކް އިޝޫއެއް. ދިވެހިރާއްޖޭގެ މަޖިލީހުން ބަލަން ޖެހޭނީ ނުބެލި އޮތީ. ނުބެލުމުން އެބަ އިނގޭ މަޖިލީހުގެ އިހުމާލު މިއޮތް ގަދަވެއްޖެކަން. ދެން ވެލްޒިނީ މި ދިޔައީ އޭރު އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ނުބެލުމުން އިނގޭ މަޖިލީހުގެ އިހުމާލު އެކަނި ނޫންކަން، މަޖިލީހުން މިކަން ބަލުވަން ނެތްކަން، މި މީހުން މިތިބީ ބިރުންކަން. ދެން ވެލްޒިނީ ދިޔައީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް. ދިޔައީމަ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ވާހަކައިން އެބަ އިނގޭ އަހަ މި މީހުން ވެސް މިތިބީ ބިރުންކަން، މި މީހުން ވެސް މި ދައްކަނީ ތިމަން ވެސް މިތިބީ އިންތިގާލީ މަރުހަލާގެ އާ ކޮމިޝަން މި ވާހަކަތައް. ދެން ވެލްޒިނީ މިދިޔައީ ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަށް. ދިޔާމަ މީހުން ވެސް އޭތި ފޮރުވި. އެ ހިސާބުން ދެން އިނގިއްޖެ އަހަ މި މީހުން ވެސް ނެތްކަން. މިހެން މި ތަފްސީލްކޮށް މި ކިޔާދިނީ މި ވާ އެއްޗަކީ މި ވައްކަމެއް. މި ވައްކަން މި ހިސާބުގަ ނުބެލި އޮތުމުން ދެން އެ ތަހުގީގު މި ދަނީ by stages, trailing. So what I have done is trailed. ކީއްވެތޯ މި ފޮރުވެނީ، ފޮރުވެނީ، ކީއްވެތޯ މި ވަނީ؟ އެހެން ގޮސް ނަޝީދާ ހަމަޔަށް 2016ގަ މި ދިޔައީ. އެއީ ހަމަ އެކަނި 2009ގަ މުހައްމަދު ނަޝީދު ވެލްޒިނީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނަށް އައްޔަން ކުރި ދުވަހުން ފެށިގެން މިއަދަށް މި 2016ގެ ނަޝީދު ލަންޑަނަށް ދިޔުމާ ހަމަޔަކަށް ވެލްޒިނީ އިސްވެ މި ވާހަކަތައް ނަޝީދުއާ ދައްކާ، ވެލްޒިނީ މި ބުނާ އެއްޗިހި ނަޝީދާ ހިއްސާކުރުމުގެ ފުރުސަތެއް ނުލިބޭ. އެހިނދު ނަޝީދު އަނެއްކާވެސް ސިޔާސީ ވާހަކަ ދައްކާ، ސިޔާސީ މަގުން ދާން ހިޔާރުކޮށް، ކަނޑައެޅިގެން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ ދެކޮޅަށް ހަނގުރާމަ މަތީ ފެށުމެކޭ ބުނެވޭނީ. އެއީ މިއާ އިދިކޮޅަށް މޯލްޑިވިއަން ޔުނައިޓެޑް އޮޕޮޒިޝަން އުފައްދާ މީހުން އެއްފަރާތަށް ގެންދިޔުން. އެއީ އަސްލުގަ މި ސީރިޔާ ތަންތާގަ ހިނގަމުން މިދާ ހަނގުރާމަ، އެކަހަލަ ހަނގުރާމައެއް. ރާއްޖެ ކުޑަވެފަ، މާލެ 2.8 ކިލޯމީޓަރ ރަށެއްވީމަ، އެ ހިނގަމުން ދާނީކީ ސީރިޔާގަ ހިނގާ ގޮތަކަށް ނޫން. So we have to start looking at the Maldives from މި scale of proportion. Scale of proportion އަކުން ބަލާފިއްޔާމު، ދިވެހިރާއްޖޭގަ ހިނގަމުން ދަނީ މާ ނުރައްކާތެރި ހަނގުރާމައެއް. ސްކޭލް އޮފް ޕްރޮޕޯޝަން އަކުން ބަލާފިއްޔާ، ދިވެހިރާއްޖޭގަ މައުމޫނު ހިންގާފަ މިހިރީ ކެމިކަލް ވޯފެއާ، ދިވެހިރާއްޖޭގެ ޒުވާނުންނަށް ޑްރަގް ދީ ޒުވާނުން ނައްތާލުން. އެހެންވީމަ، ރާއްޖޭގަ ބޭނުންކޮށްފަ ހުރި އުކުޅުތަކާ ހަތިޔާރުތަކަކީ ބޭރުގަ ބޭނުންކުރާ ބަޑިޔާ ހަތިޔާރެއް ނޫން. އެކަކު އަނެކަކު ޖެއްސުމާ، މީހުންނަކީ މީހުން ނޫން ކަމުގަ ދެއްކުމާ، އިންސާނުންގެ ހިތްމަރާލުން. ހިތްމަރާލުމުން ވާގޮތަކީ hopeless. When people are hopeless, they do anything. އިސިސް ތަންތަނަށް މި ރެކްރޫޓް ކުރުމާ މިކަންތައް ވެސް މި ހިންގަނީ by driving people hopeless. ދެން ގައުމުން މީހުން އެހެން ތަންތަނަށް ހިޖުރަ ވެސް މި ކުރަނީ because people are hopeless. So what they have done is taken over the state in transition. ހަދާފަ ފަހާލީ މީހުންތައް. ފަހާލީމަ ކިރިޔާ ވެސް ގޮތެއް ހުރި މީހެއް ވެއްޖިޔާ މިހާރު ތިބީ ރާއްޖޭން ބޭރަށް ގޮސް އެމީހުންގެ ރައްކާތެރިކަން ހޯދައިގެން. ގައުމުގަ ބާކީ މިތިބެނީ ކަމެއް ނުކުރެވި ބަހެއް ނުބުނެވޭ މީހުން. ދެން އެމީހުންނާ ދޭތެރޭގަ ހިތުހުރި ގޮތެއް ހަދާ ގައުމުގެ މުއްސަނދިކަން އެއްކަލަ މަދު މީހުންގެ އަތްމައްޗަށް ގެންގޮސް، ދައުލަތުގެ ބާރުތައް ބޭނުންކޮށްގެން ދުނިޔޭގަ ހިނގާ ބޮޑެތި ޖަރީމާތަކުގަ މި މީހުން ބައިވެރިވެ، މީ މިހާރު މި 21st ސެންޗަރީގެ ބިގް ބިޒްނަސް. އެއީ މިހާރު މި ހިނގާ ކަންތައް. ސޯ، މިހާރު މުޖުތާޒް ފަހުމީން ފަށައިގެން އައިސް ވެލްޒިނީ މި ހުއްޓުނީ ނަޝީދުއަށް. މީތި ތަފްސީލު ނުކިޔާ ކުރުކޮށް މީހުން ބަލަންޏާ ބުނެވޭނީ، އެ ޖަރީމާ ހިމޭން ބަޣާވާތް ހިނގާފަ މިއޮތީ އިންތިގާލީ ދައުރުގަ 2008 ނޮވެމްބަރ މަހާ 2012 ފެބްރުއަރީއާ ދޭތެރޭ. މައިގަނޑު ހިފުން ހިނގާފަ މިއޮތީ އޮގަސްޓު މަހުގެ 2010ގަ. އެކަންތައް ދިވެހި ރާއްޖޭގަ އެއްވެސް މިންވަރަކަށް ނުބަލާ، ދިވެހި ރާއްޖޭގަ ތަހުގީގު ކުރުމެއް ނެތި، ފަނޑިޔާރުގެތައް ހުރިކަމަށް ނިންމާ މުހައްމަދު ނަޝީދު ހުރެ، އިންޓަނޭޝަނަލް ކޯޓަށް ދާން ލިބުނު ފުރުސަތު ދޫކޮށް، އަނެއްކާވެސް ފޭކު ފަނޑިޔާރުގެ އިއްލީގަލިޓީ ދަމަހައްޓާ، ފަނޑިޔާރުންނާ މީހުންގެ ޒާތީ ގޮތުން މީހުނާ ދިމާކޮށްލާ ވާހަކަ ކުރިއަށް ގެންދަން ފެށުމުން މިއޮތީ ފުރުސަތު ހުޅުވިފަ، ވެލްޒިނީ އިސްވެ ކޯޓަށް މި މައްސަލަ ހިފައިގެން ދިޔުމަށް. So, alright. Thank you for that. ވަރަށް އަނެއް ކޮންސައިސްކޮށް 1 އަވަރ ގާތްގަނޑަކަށް ތެރޭގަ ހުރިހާ ސުވާލަކަށް ތި ޖަވާބު ދެއްވި. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށްފި that you've taken the time to answer the questions that these financiers has, އަނެއް interested financiers has put to you. So I really appreciate you doing that. Thank you very much. I hope they will consider and safely invest in me, because this is the only opportunity for us to move out of it and free the country of the control of the local political mafia. ކުރީންސުރެން ތިބި މަދު މީސްކޮޅެއްގެ އަތުގަ މިވަގުތު ގައުމު އެއޮތީ، ދައުލަތް އެއޮތީ. މިކަން ރޫޅާ ނުލެވިއްޖެ ނަމަ، ދެން އިންތިހާބާ އެއްޗެހި ވާހަކަ ދައްކާކަށް ފުރުސަތެއް ނެތް. That's it. Thank you very much for that. ވަކިވެލާނެ އިނގޭ. އާދެ.